เอากุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ กุณป้อกุณแม่ กุณครูบาอาจ๋ารย์ กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันจั๋นทร์ตี้ 7 เดือนกุมภาพันธ์ พุทธศักราช 2565 วันนี้เป๋นวันเดือน 5 เหนือ ขึ้น 6 ค่ำ เดือน 5 เหนือ ขึ้น 6 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ เดือน 5 นี่เสียวันติ๊ดกับจั๋นทร์ เจียงห้าเก้าเสียติ๊ดกับจั๋นทร์ รวิจันตัง วันนี้เป๋นวันเสียประจ๋ำเดือน ต๋ามปกติล้านนา รายก๋านตี้ญาติโยมท่านผู้ฟังฮับฟังอยู่ขณะนี้ เป๋นรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ สัพเพเหระปกิณณกะใก้แจ้ง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบญาติโยม ต้านสาธุชนคนดีตังหลาย เป๋นประจ๋ำ ตั้งแต่เวลาตี 3 เป๋นต้นไป มาปะญาติโยมต้านตังหลายในวันอาทิตย์ วันจั๋นทร์ วันก๋าน แล้วก็วันปุธ ซึ่งวันอาทิตย์ก็ระยะหลังนี้ก็จั้งยกเวลาหื้อกับต้านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง เพราะว่าวันอาทิตย์อาตมาก็ติดภารกิจ จะมาดำเนินรายก๋านก็วันจั๋นทร์ แล้วก็ช่วงหลังนี้ก็จั้งเปิดเป๋นสวดมนต์ทำวัตรเจ๊า เป๋นสวดเบิก เป๋นบทสวดธรรมจักรพ่อง ในช่วงเจ๊าๆ อย่างนี้ ตี 3 จ๋นเถิงตี 5 ในช่วงเวลาตี้ฮับผิดชอบ แล้วก็ตี 5 เถิงจะได้มาเข้ารายก๋าน เป๋นจาใดเถิงต้องได้เปิดเทปธรรมะ หรือว่าเปิดสวดมนต์ในช่วงตี 3 ก็เนื่องจากว่า เวลาตื่นเจ๊านี่มันถ้าต่อกั๋นหลายวันนี่ เมื่อวันก็บ่ได้พักแถม เมื่อคืนก็นอนเดิ็กแถม เมื่อเจ๊าก็ลุกเจ๊าแถม ก็จะทำหื้อสุขภาพนั้นย่ำแย่ สมองออกซิเจนอาจจะบ่ปอ มันจะวูบได้เหมือนกั๋น ญาติโยมเองก็เหมือนเดียวกั๋นนะ เฮาก็บ่ต้องไปเขร่างก๋ายหื้อมันนักล้ำไป ญาติโยมถ้าอยากพักก็พักนะ บ่ต้องไป บังคับร่างก๋ายอะหยังเกินไป แต่ถ้าวันใดดูจังหวะเวลาแล้ว เมื่อวี่เมื่อวันบ่ได้ไปตี้ไหน ก๋านบ่นักก็แม่เจ้าก็มาจัดได้อย่างเจ๊านี้เป๋นต้น แต่ถ้าว่าเมื่อวันมาดูแล้วจะต้องทำงาน จะต้องไปก๋าน ต้องเดินทางเนี่ย ก็แม่เจ้านี้ก็บ่ได้จัด อันนี้ก็แจ้งศรัทธาญาติโยม เพราะบางครั้งบางทีนี่ เอามานั่งจัดรายก๋านนี่บ่ใจ้ว่าเพียงแต่อู้อย่างเดียวหรอกเนาะ มันใจ๊สมอง ชั่วโมงเป๋นชั่วโมงอะเนาะ ญาติโยมตังหลาย อย่างญาติโยมเขานี่นอนก็ได้ หลับก็ได้ นอนไป ฟังไป เผลอหลับไป ก็ได้ แต่ว่าผู้ตี้จัดรายก๋านนี่มันนอนบ่ได้ แล้วก็หลับบ่ได้ ก็จะต้องอู้ต่อเนื่องไปเรื่อยๆ อย่างนี้เป๋นต้น เมื่อมาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา เจิญศรัทธาญาติโยมท่านตังหลายได้ไหว้พระ เปื้อความเป๋นสิริมังคละเป๋นมงคล กับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือน พร้อมแล้วไหว้พระพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงกุณป้อกุณแม่ของเฮาเน่อ กราบนึกเถิงกุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ต่อนี้ไปก็เจิญทุกท่านได้ฮับปอน เปื้อความเป๋นสิริมงคลกับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจองกับหอกับเฮือน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณ สุขัง พะลัง เอาแล้ว ได้ไหว้พระ ได้ฮับปอนไปแล้ว ก็สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ดีแล้ว ขณะนี้เวลาตี 3 กับ 17 นาที เวลาตี 3 กับ 17 นาที อุณหภูมิตี้ปากตางเจริญตี้ดอยหล่อนี่ก็ 19 องศา อุ่นมาหน่อย เมื่อ 2-3 วันก่อนนี่ค่อนข้างจะหนาว 13-12 องศา แล้วก็ตะวาวันซืนนี่ก็ทราบข่าวว่าเมื่อเจ๊าตี้วัดจันทน์นี่อุณหภูมิก็เกือบจะติดลบ อุณหภูมิ 1 องศา 0 องศา ค่อนข้างตี้จะเย็น แล้วก็ฝนก็ตก หลายพื้นตี้มีบ่าเห็บตกเมื่อ 2-3 วันก่อน แล้วก็อุณหภูมิก็สูงขึ้น ต๋ามพยากรณ์อากาศก็วันนี้ก็ยังมีอยู่บางพื้นที่ฝน แล้วก็ตั้งแต่วันพูกไปนี่ก็หยุดละ ฝนบ่มีละ ก็จะมีแดดจัด ก็คงจะ ห่านี้คงจะสุดท้ายแล้วเนาะ สำหรับฤดูฝน แล้วก็อาจจะเป๋นฝนตี้เข้ามาส่งท้าย เตรียมตี้จะเข้าสู่หน้าแล้งอย่างเต็มตั๋ว เดือน 5 นี่เข้าหน้าแล้ง เดือน 6 แล้ง เดือน 7 เดือน 8 ฝนมาแหมกำก็เดือน 9 นะ ศรัทธาญาติโยม ป๋ายเดือน 8 ประมาณเดือน 8 เดือน 7 นี่ก็มีฝนปี๋ใหม่ ฝนเมษานี่รุนแรงเนาะ ญาติโยมเนาะ มีนานี่มาละ ป๋ายเดือนมีนา ต้นเมษา ก๋างเมษานี่ ฝนฟ้ารุนแรง ฟ้าแมบ ฟ้าฮ้องกระลึ่งตึ้งตั้ง แต่ฝนหน้านี้ก็บ่ปอรุนแรง บ่มีฟ้าแมบฟ้าฮ้องอะหยังรุนแรงเก่า แต่ถ้าช่วงตี้เดือน 6 เดือน 7 ปู้นต้องระวังหื้อดีเนาะ กับลมกับฟ้าฝนตี้จะเกิดขึ้น ญาติโยมต้านตังหลาย เดือนนี้ เดือนกุมภาพันธ์ วันสำคัญของหมู่เฮาตังหลายคือวันมาฆบูชา วันตี้เฮาตังหลายจะได้แสดงความฮักต่อพระพุทธศาสนา ฮักในพระพุทธ พระธรรม พระสงฆ์ ฮักในคุณงามความดี ฮักในพุทธศาสนานั้น เปิ้นหื้อฮักด้วยเมตต๋า บ่ได้ฮักด้วยกิเลสตัณหา องค์พระสัมมาสัมพุทธเจ้าสอนหื้อเฮากู้คนตั้งต๋นอยู่ในเมตต๋า คือความฮัก ความปรารถนาดีต่อกั๋น ความหันอกหันใจ๋ บ่มีความรังเกียจเดียดฉันท์ บ่อิจฉาริษยากั๋น หื้อฮู้จักเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ก๋านหื้อความสุขกั๋น ก็เป๋นสิ่งตี้ดี เพราะโดยวิถีมนุษย์นั้นก็ฮักสุขเกลียดทุกข์ ความเมตต๋าคือความฮัก ก็เลยเป๋นเครื่องหมาย เป๋นนิมิตหมาย เป๋นมิตรไมตรี ตี้เฮายกย่องว่าเป๋นมิตร คือผู้ตี้ปรารถนาดีต่อกั๋น เพราะฉะนั้นญาติโยมผู้ตี้ได้จื้อว่าเป๋นมิตร ก็จะต้องประกอบไปด้วยเมตต๋า ถ้ากู้คนเพียงแต่เมตต๋าฮักใคร่ปรารถนาดีต่อกั๋นเต้าอั้น โลกตึงโลกนี่ก็จะสดชื่นแจ่มใส บ่ว่าท้องฟ้าจะสว่างอำไพด้วยแสงแดดสว่างไสว หรือว่าท้องฟ้าจะมืดครึ้มไปด้วยเมฆฝน บ่ว่าฝนจะตกหรือแดดจะออก ตี้พำนักพักพิงของเฮาจะน้อยหรือว่าจะใหญ่ ก็น่ารื่นรมย์หรือบ่น่ารื่นรมย์ ก็บ่หันจะเดือดร้อน ในเมื่อใจ๋ของเฮาเองนั้นสดชื่นแจ่มใส แล้วเฮาก็ผ่อไปตางไหน เฮาก็จะปบก้าคนตี้มีหน้าต๋าสดใสเบิกบาน เจรจาอู้จ๋ากั๋นก็ด้วยหน้าต๋ายิ้มแย้ม แล้วก็มีท่วงท่าตี้เป๋นมิตร ศรัทธาญาติโยมตังหลาย ญาติโยมตี้ฟังกั๋นตึงวันตึงวันนี้ ญาติโยมหื้อมีความเมตต๋าต่อกั๋น ก็บ่ยาก บ่ยากในก๋านปฏิบัติ แล้วก็ต้องใจ๊ความเพียร ต้องใจ๊ความอดทนอยู่ปอสมควร องค์พระสัมมาสัมพุทธเจ้า พระองค์ตรัสเรื่องความอดทนนั้นคือขันติ ขันติ อดทน อโทสะ คือความบ่โขด คนตี้บ่โขดนี่ เป๋นคนตี้น่าฮัก แม้จะโขดแต่ก็ระงับไว้ได้ บ่ได้แสดงอาก๋านอันใดปรากฏออกมา สำหรับคนตี้เฮาปรารถนาดีต่อเขา แม้ว่าเขาจะทำหื้อเฮาบ่ปอใจ๋พ่อง เฮาก็ควรจะสามารถใจ๊เมตต๋าต่อเขาได้ ใจ๊ได้ง่าย โดยก๋านใจ๊ขันติความอดทนอดกลั้นเพียงเล็กๆ น้อยๆ แต่สำหรับคนตี้เฮาบ่ชอบ เฮาบ่ฮัก แม้เขาจะบ่ทำอะหยังหื้อขัดเคือง ก็ยากตี้จะเมตต๋าเป๋นมิตร แล้วยิ่งทำหื้อเฮาขัดเคืองบ่ปอใจ๋สักน้อย บางทีเฮาก็จะพาลไปเกียดไปโขด นี่ก็ต้องใจ๊ความอดทนนักกว่าเดิม ในก๋านตี้จะบ่โขด หรือบ่แสดงอาก๋านขุ่นเคืองหื้อปรากฏนะ ในก๋านตี้จะหื้ออภัย ทั้งๆ ตี้ฮู้กั๋นว่าทุกคน ความโขดมันเป๋นของบ่ดี ความผูกโขดเป๋นของบ่ดี ความอาฆาตเป๋นของบ่ดี จะทำหื้อใจ๋ของเฮาหั้นเร่าร้อนกระวนกระวายบ่เป๋นสุข หน้าต๋าก็เศร้าหมองไปตวย เป๋นตุ๊กข์ แต่ทุกคนก็ยากตี้จะตัดมันออกไปจากใจ๋ ป๋ายบ่ปอ ซ้ำบางคนก็ยังชอบเก็บสะสมเอาไว้แถมตวยนะ นอกจากจะเก็บสะสมเอาไว้ ญาติโยมตังหลายก็ยังเอาออกมาใจ๊เป๋นเตื้อเป๋นเตื้อนะ ญาติโยม เป๋นจาใดเฮาถึงจะลืมความบ่ปอใจ๋ ความบ่ปออกปอใจ๋ ตี้ใผๆ เขาทำต่อเฮาบ่ได้ อภัยหื้อกั๋นเหียนะ อภัยเหีย ใจ๊เมตต๋าเข้าหากั๋น ถ้าทำจิตใจ๋ตี้จะบ่ฮ้อนไหม้ บ่กระวนกระวาย หน้าต๋าก็จะแจ่มใสเบิกบานไปตวย เมื่อสุขนะ ศรัทธาญาติโยม ความเป๋นสุขนะ ฉะนั้นเปิ้นจึงว่ารักกั๋นไว้เถิด เราเกิดบนแผ่นดินไทย จะเกิดจาติไหน เฮาก็คนไทยเหมือนกั๋น ฉะนั้นเฮาก็บ่ใจ้เพียงเฉพาะเป๋นคนไทย เฮาก็กึ๊ดว่าอันนี้เป๋นเปื้อนฮ่วมเกิดแก่เจ็บต๋าย คนตี้อยู่กั๋นในครอบครัวก็อยู่กั๋นเพียงได้บ่กี่วันบ่กี่ปี๋นะ ก็ยังยากตี้จะหลีกเลี่ยงบ่หื้อกระทบกระทั่งกั๋น ยิ่งถ้าได้มาอยู่ฮ่วมกั๋นจ๋ำนวนนัก คนนักๆ หลายๆ นะ ก็ดูจะบ่มีตางหลีกเลี่ยงในก๋านตี้จะกระทบกระทั่งกั๋นบ่ได้นะ ศรัทธาญาติโยม เฮาบ่เมตต๋าฮักใค่กั๋นไว้ เฮาจะอยู่ฮ่วมกั๋นไปแหมสักเต้าใดนะ องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ทรงแสดงธรรมไว้หมวดนึ่ง ซึ่งหื้อผู้ตี้อยู่ฮ่วมกั๋นนั้นประพฤติปฏิบัติ ธรรมะหมวดนี้ก็คือบทสาราณียธรรม ธรรมตี้เป๋นเหตุหื้อเฮาได้กึ๊ดเติงหากั๋น ถ้าเฮากู้คนใจ๊สาราณียธรรมกั๋นแล้ว ความผาสุกก็จะเกิดขึ้นแน่นอน สาราณียธรรมมีหกอย่าง นึ่ง ก๋านเข้าไปตั้งเมตต๋ากายกรรมต่อกั๋น ตึงต่อหน้าลับหลัง อันนี้คือพระองค์ทรงสอนหื้อเฮามีน้ำใจ๋จ้วยเหลือกั๋นตางก๋าย ตึงต่อหน้าและลับหลัง ก๋านจ้วยเหลือกั๋นต่อหน้านั้นกู้คนก็ฮู้ดี เกยทำ แต่ก๋านจ้วยเหลือกั๋นลับหลังนั้นเยียะอย่างใด เยียะอย่างใด เป๋นต้นว่า เฮาหันเสื้อผ้าของคนอื่นเปิ้นตากไว้ก๋างแจ้ง เกิดมืดมาฝนตกมา น่ะ เจ้าของเปิ้นบ่อยู่ เฮ เฮาเป๋นคนบ้านใก้บ้านฮิม คนฮู้จัก เฮาก็ไปจ้วยสงเคราะห์ จ้วยเก็บหื้อมันป๊นจากก๋านเปียะฝน โดยตี้บ่คำนึงว่าเจ้าของเสื้อผ้าคนนั้นตี้เฮาไปจ้วยนั้น ฮักเฮาก่ำฮักเฮากา ชอบเฮาก่ำชอบเฮากา อย่างใดเฮาก็บ่สนใจ๋ เมื่อเจ้าของกลับมาฮู้ก๋านกระทำของเฮา หากเป๋นคนตี้ฮักเฮา เขาก็ชอบ เขาก็ขอบใจ๋ แต่ถ้าหากว่าเป๋นคนตี้บ่ชอบหน้ากั๋น เขาอาจจะบ่เอ่ยปากขอบใจ๋ แต่แน่นอน ใจ๋ของเขานั้นก็จะต้องนึกเถิงก๋านกระทำของเฮา อันนี้ก็เป๋นก๋านก้อยๆ ปลูกไมตรี ปลูกความฮักลงในใจ๋กั๋น อันตี้สอง ก๋านเข้าไปตั้งเมตตาวจีกรรมต่อกั๋น ตึงต่อหน้าลับหลัง ก๋านอู้เถิงคนอื่นในด้านดี ตึงต่อหน้าลับหลังนั้นแหละ จื้อว่าได้แสดงความฮักความเมตต๋ากั๋นด้วยวาจ๋า สาม ก๋านเข้าไปตั้งเมตต๋ามโนกรรมต่อกั๋น ข้อนี้หมายเถิงหื้อนึกเถิงผู้อื่นในด้านแต่ด้านดี กึ๊ดจ้วยเหลือกั๋น สงเคราะห์ผู้อื่น ตึงต่อหน้าและลับหลัง เป๋นก๋านแสดงความฮักตางใจ๋ สี่ แบ่งปั๋นลาภตี้ได้มาโดยชอบแก่คนตี้อยู่ฮ่วมกั๋น ห้า เป๋นผู้มีศีลบริสุทธิ์ หก มีทิฏฐิคือความหันเสมอกั๋น อันนี้ญาติโยม จากสาราณียธรรมหกอย่าง สามประก๋านแรก องค์พระสัมมาสัมพุทธเจ้าสอนหื้อเมตต๋ากั๋นตึงก๋ายวาจ๋าใจ๋ ตึงต่อหน้าและลับหลัง บ่ใจ้ว่าต่อหน้าก็ทำหน้าแถมอย่าง ลับหลังก็ทำไปแถมอย่าง ต่อหน้าทำเป๋นเมตต๋ารักใคร่ ลับหลังก็นำไปนินทาว่าร้าย ยุยงส่อเสียด เยียะหื้อเกิดความโขด ความเกลียด ความแตกแยก หรือว่าความกึ๊ดอิจฉา มุ่งอาฆาตมาดร้ายไปตางฮ้าย บ่ใจ้ไปตางดี นอกจากนี้ ถ้าเฮาเมตต๋ากั๋นเฉพาะต่อหน้า ลับหลังขาดเมตต๋า เฮาก็อยู่ฮ่วมกั๋นอย่างผาสุกบ่ได้ นอกจากนี้ญาติโยมตังหลาย องค์พระสัมมาสัมพุทธเจ้า พระองค์สอนหื้อเฮามีความเมตต๋ากั๋นตึงก๋ายวาจ๋าใจ๋ ตึงต่อหน้าและลับหลัง นะ ศรัทธาญาติโยม พระองค์ก็สอนหื้อเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น ได้สิ่งใดมาอันจอบตี้สุจริตก็แบ่งปั๋นกั๋นไป บ่มีความตระหนี่ถี่เหนียวกั๋น นะ บ่ได้ใจ๊ลำพัง นะ เพราะก๋านหื้อนี่ญาติโยมตังหลาย เป๋นก๋านผูกมิตรไว้อย่างนึ่ง องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงตรัสว่า ผู้ให้ย่อมเป๋นที่รัก แล้วก็คนหมู่มากย่อมคบหาสมาคมตวย ยิ่งหื้อของดี ของตี้เฮาชอบใจ๋ ของตี้เลิศ ของประณีต นอกจากผู้ฮับจะชื่นชมแล้ว ผู้หื้อก็จะได้ฮับแต่ของดี นะ ของชอบใจ๋ ของประณีต เป๋นก๋านตอบแทน ยิ่งหื้อเป๋นประจ๋ำ บุญของผู้หื้อนั้นย่อมนักขึ้น เจริญขึ้น เกิดจาติใดก็บ่ขัดสน ทรัพย์สมบัติมีคนอินดูฮักใคร่ สาราณียธรรมข้อตี้ห้า พระองค์สอนหื้อเฮาเป๋นผู้มีศีลบริสุทธิ์ เพราะก๋านเป๋นผู้มีศีลก็เป๋นแถมอย่างนึ่งตี้เยียะหื้อเฮาอยู่ฮ่วมกั๋นอย่างมีความสุข ฆราวาสญาติโยม ผู้ครองเรือนอย่างหมู่เฮาตังหลาย บ่จ๋ำเป๋นต้องมีศีลนักมากมายเหมือนพระภิกษุ เพียงเฮามีศีลกั๋นคนละห้าข้อห้าข้อ เต้าอี้ก็เพียงพอ ตี้เฮาจะอยู่ฮ่วมกั๋นอย่างผาสุก ศีลข้อตี้นึ่ง เว้นจากก๋านเบียดเบียนฆ่าสิ่งมีชีวิต สิ่งมีชีวิตได้แก่มนุษย์และสัตว์ เฮาตังหลายฮู้ดีทุกคนว่า ก๋านถูกฆ่าเป๋นตุ๊กข์นัก เฮาเองก็บ่อยากหื้อใผมาฆ่าเฮา แม้บางทีเพียงแต่มาทำร้ายเบียดเบียนเฮา เฮาก็บ่ชอบ นะ ศรัทธาญาติโยม ผู้อื่นสัตว์อื่น ก็บ่ควรจะมีผู้อื่นมาทำร้าย ก๋านเบียดเบียนกั๋นนั้นนอกจะทำหื้อผู้ตี้ถูกเบียดเบียน ผู้ตี้ถูกฆ่า ได้ฮับความตุ๊กข์หนักเข้าไปแล้ว บ่เต้าแต่นั้นก็ยังเป๋นก๋านก่อกรรมก่อเวรกั๋น นะ ศรัทธาญาติโยม แม้เฮาเอง ผู้ตี้ฆ่าก็ได้ฮับความตุ๊กข์ ผู้ตี้ถูกฆ่ายิ่งได้ฮับความตุ๊กข์นักกว่า พุทธศาสนาเปิ้นสอนว่า ผู้ฆ่าสัตว์ต๋ายไปแล้ว หากกรรมคือก๋านฆ่าสัตว์นั้นหื้อผล ย่อมหื้อผลไปก๋ำเนิดในอบาย แม้เมื่อเกิดมาเป๋นมนุษย์ก็จะเป๋นผู้ตี้มีอายุบ่ยืน เป๋นผู้ตี้มีอายุสั้น คือเสียชีวิตตั้งแต่วัยอันตี้บ่ควร นะ ญาติโยม แม้บ่ได้ฆ่า เพียงเบียดเบียนหื้อสัตว์นั้นเดือดร้อน ก็ยังทำหื้อเกิดมาเป๋นมนุษย์ตี้มีโรคภัยเบียดเบียน เนี่ย ฮ้องว่าผู้ตี้มีโรคนัก เป๋นออดๆ แอดๆ ศีลข้อตี้สอง เว้นจากก๋านถือเอาของตี้เจ้าของบ่ได้หื้อ ของสิ่งใดตี้เจ้าของบ่ได้หื้อ เปิ้นบ่ได้อนุญาต ก็บ่ควรจะหยิบฉวยเอามาเป๋นของต๋น หรือผู้อื่นหยิบฉวยแตนเฮา ใจ๊คนอื่น นะ เฮาฮักของของเฮา หวงแหนของของเฮาอย่างใด คนอื่นเขาก็ฮักหวงแหนของของเขาอย่างนั้น ก๋านไปหยิบเอาของของเขามา โดยตี้เจ้าของบ่เต๋มใจ๋ บ่ยินดี ก็เป๋นเหตุหื้อเจ้าของนั้นเกิดความขัดเคืองขุ่นเคือง บ่ชอบหน้าเฮาไปจ๋นต๋ายก็ได้ โต้ษของก๋านผิดศีลข้อนี้มันก็หนักเหมือนกั๋น ทำหื้อไปเกิดในอบาย อย่างเบาก็ทำหื้อทรัพย์ของเฮานั้นเสียหาย นะ เป๋นภัย ศีลข้อตี้สาม เว้นจากก๋านประพฤติผิดประเวณี คือไปล่วงเกินลูกภรรยาสามีของคนอื่น ท่านผู้ฟังตังหลาย ธรรมดานั้น บุตรภรรยาสามี ย่อมเป๋นตี้ฮักเป๋นตี้หวงแหนของผู้ตี้เป๋นเจ้าของ บ่ต้องก๋านหื้อใผมาล่วงเกิน หรือว่าใผมาทำบ่ดีบ่ฮ้าย คนตี้ไปล่วงเกินบุตรภรรยาสามีของคนอื่นนั้น เป๋นก๋านก่อเวรโดยตี้บ่ฮู้ตั๋ว เพราะก๋านกระทำอย่างนี้ ก่อหื้อเกิดความเจ็บแค้นแก่ผู้ตี้ถูกกระทำ อาจเป๋นเหตุหื้อผู้ตี้เป๋นเจ้าของตลอดจ๋นเถิงป้อแม่ญาติปี้น้องของผู้ตี้ถูกล่วงเกินนั้น เจ็บแค้นอาฆาต เข้าทำร้ายบุบตี๋ อย่างตั๋วอย่างตี้เฮาหันข่าวมาตลอด โต้ษของก๋านผิดศีลข้อสามนี้ พุทธองค์ตรัสไว้อย่างหนัก คือจะทำหื้อไปเกิดในอบาย อย่างเบาตี้สุด ถ้าได้เกิดมาเป๋นมนุษย์ ก็เป๋นมนุษย์ตี้มีเพศบ่สมบูรณ์ นะ แล้วก็มีกู้เวรนัก อยู่กับใผก็บ่ยั่งยืน ก็ต้องหย่าร้างกั๋นไป ทะเลาะเบาะแว้งกั๋นไป เถียงกั๋น ผิดกั๋น ชีวิตครอบครัวระส่ำระสาย โต้ษของศีลข้อตี้สี่ คือศีลข้อตี้สี่เนี่ย เว้นจากก๋านอู้กำเท็จ คือ อู้บ่แต๊ โต้ษอย่างหนักก็ไปเกิดอบาย อย่างเบา เมื่อเกิดมาเป๋นมนุษย์ก็คือถูกกล่าวตู่ด้วยกำตี้บ่แต๊ นะ ทั้งจะอู้สิ่งใดก็บ่ได้รับก๋านยอมรับเจื้อถือจากผู้ฟัง อันนี้คือโต้ษของศีล ก๋านผิดศีลข้อสี่ ศีลข้อตี้ห้า เว้นจากก๋านดื่มสุราเมรัย สิ่งเสพติดของมึนเมาทุกชนิด ของมึนเมา ยาเสพติด สุราเมรัยเนี่ย เป๋นเหตุหื้อเกิดความประมาทขาดสติ คนเฮาถ้าประมาทขาดสติแล้ว ก็อาจจะล่วงศีลได้ครบทุกข้อ นะ ตึงก๋านเสพของมึนเมาเหล่านั้นก็เป๋นก๋านบั่นทอนสติปัญญา ปัญญาหื้อเฮาเสื่อมถอย ความจ๋ำเลอะเลือน ฉะนั้น พุทธองค์ทรงตรัสว่าโต้ษอย่างหนักของผู้ตี้ล่วงผิดศีลข้อห้าก็คือว่าไปเกิดในอบาย โต้ษอย่างเบาเมื่อเกิดมาเป๋นมนุษย์ก็เป๋นมนุษย์ตี้มีจิตใจ๋บ่ปกติ นะ เพี้ยนไปเนี่ย ศีลตึงห้าข้อนี้ญาติโยม นอกจากจะเป๋นศีลตี้กู้คนควรฮักษา เปื้อความเป๋นปกติสุขของตั๋วเก่า แล้วก็ผู้อื่นแล้วเนี่ย ผู้ฮักษายังจื้อว่าได้บำเพ็ญตานใหญ่หลวง คือหื้อความบ่มีเวรบ่มีภัยแก่เปื้อนมนุษย์แล้วก็สัตว์ตังมวล เพราะผู้ฮักษาศีลข้อตี้นึ่ง จื้อว่าได้หื้อความปลอดภัยแก่ชีวิตสัตว์อื่นและผู้อื่น บ่ทำหื้อสัตว์นั้นต้องหวั่นไหววิตกหวาดกั๋วว่าจะถูกเบียดเบียนถูกฆ่า ผู้ฮักษาศีลข้อตี้สอง จื้อว่าได้หื้อความปลอดภัยแก่ทรัพย์สินคนอื่น ผู้ฮักษาศีลข้อสาม จื้อว่าได้หื้อความสะอาดบริสุทธิ์แก่บุตรสามีภรรยาผู้อื่น ผู้ฮักษาศีลข้อสี่ จื้อว่าได้หื้อความจริงใจ๋แก่ผู้อื่น หื้อความจริงความสัตย์ ผู้ตี้ฮักษาศีลข้อห้า จื้อว่าหื้อความปลอดภัยแก่ทุกสิ่ง คือความปลอดภัยแก่สัตว์ หื้อความปลอดภัยแก่ทรัพย์ หื้อความปลอดภัยแก่บุตรภรรยาสามี และความจริงแก่ผู้อื่น เพราะเหตุตี้ผู้ฮักษาศีลตึงห้าข้อนี้ ได้จื้อว่าหื้อความบ่มีเวรบ่มีภัยแก่สรรพสัตว์ตังหลาย พุทธองค์ทรงตรัสฮ้องศีลห้าข้อนี้ว่าเป๋นมหาตาน เป๋นตานตี้ยิ่งใหญ่แต๊ๆ บ่มีตานชนิดใดเสมอ ตานนั้นแปลว่าก๋านหื้อ ก๋านหื้อสิ่งของแก่ผู้อื่น บ่ว่าจะเป๋นเสาะของมีก้าสักเต้าใด พระองค์ก็ฮ้องว่าตาน นะ แต่เปิ้นบ่ได้ฮ้องว่าเป๋นมหาตาน เหมือนเปิ้นฮ้องศีลห้าข้อนี่ โดยเหตุนี้ ศีลก็เลยเป๋นมหาตาน ละเอียดอ่อนกว่าตาน ขัดเกลากิเลสเนาะ ยิ่งกว่าตาน ถ้าเฮากู้คนพร้อมใจ๋กั๋นฮักษาศีลหื้อบริสุทธิ์บริบูรณ์ โดยเอาในห้วงของวันมาฆปู๋จา ตั้งแต่วันโกน ตั้งแต่วันดา ไปจ๋นเถิงวันพระใหญ่ 15 ค่ำในวันมาฆปู๋จา วันตี้ 16 กุมภาพันธ์นี้ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย นะ พุทธองค์ทรงแสดงอานิสงส์ของเมตต๋าไว้อยู่ 11 ข้อ นึ่ง หลับเป๋นสุข สอง ตื่นเป๋นสุข สาม หน้าต๋าผ่องใสเบิกบาน สี่ บ่ฝันฮ้าย นะ ห้า เป๋นตี้ฮักของมนุษย์ หก เป๋นตี้ฮักของเตวดาและมนุษย์ เจ็ด เตวดาฮักษา แปด บ่เป๋นอันตรายด้วยยาพิษหรือศาสตราวุธ เก้า จิตเป๋นสมาธิได้โวย 10 เมื่อจะจากโลกนี้ เมื่อจะดับจิตต๋ายไป มีสติบ่หลงต๋าย และ 11 สุดท้าย ถ้าหากว่าบ่ได้บรรลุมรรคผลจาตินี้ ก็จะได้ไปเกิดในพรหมโลก ข้อนี้หมายเฉพาะเจาะจงผู้ตี้เปิ้นเจริญเมตต๋าจ๋นได้ฌาน ผู้ตี้เจริญเมตต๋าเนี่ย ย่อมได้ฮับอานิสงส์อย่างตี้ว่ามาตึง 11 ข้อนี่ ป้อแม่ศรัทธาญาติโยม โอ้ สมควรดีแล้ว ตี้เฮาจะมีเมตต๋าปรารถนาดีต่อกั๋น หื้ออภัยกั๋น เพราะนอกจากตั๋วเฮาจะเป๋นสุขแล้ว ผู้อื่นก็ยังเป๋นสุขตวย แต่ผู้ตี้จะเจริญเมตต๋าหื้อได้ผลนั้น ต้องอาศัยขันติธรรม คือความอดทนอดกลั้น บ่มีความโขด ทำอย่างนี้กู้กั๋นไปตวย อย่างเรื่องของนางอุตตรา ตี้จะนำมายกมาเล่าหื้อญาติโยมตังหลายได้ฟังดังต่อไปนี้ นางอุตตรานี่ เป๋นลูกสาวของนายปุณณะ นายปุณณะนี่มีฐานะยากจน ก็อาศัยอยู่ในบ้านของสุมาณะเศรษฐี วันนึ่งเมื่อนายปุณณะไปไถนา ภรรยาเอาข้าวไปส่ง ก็ได้ปบกับพระสารีบุตรระหว่างตาง ก็เลยเอาอาหาร ส่วนตี้จะเอาไปหื้อนายปุณณะ เอาถวายพระสารีบุตรเหียก่อน ด้วยความเลื่อมใส แล้วก็ปิ๊กมาเอาอาหารตี้บ้านแถมใหม่ นายปุณณะเมื่อฮู้เรื่องแตนตี้จะโขด ก็ชื่นชมอนุโมทนา บ่ได้เกียดบ่ได้โขดอันใด พร้อมกับบอกว่า ตั๋วเองก็ได้ถวายไม้สีฟันแล้วก็น้ำล้างหน้าแก่พระสารีบุตร ตี้ได้ออกนิโรธสมาบัติ เปิ้นออกนิโรธสมาบัติมาใหม่ๆ เมื่อได้บริโภคอาหารแล้วก็นอนหลับไป โดยความเมื่อยล้าจากก๋านไถนา บ่ากองตื่นขึ้นมา ก็หันก้อนดินตี้ตั๋วเก่าไถดินไถนาไว้ก๋ายเป๋นทอง ก็เลยไปกราบทูลพระราชาหื้อทรงทราบ พระราชาก็ขนเอาทองนั้นไปในพระคลัง ไปในพระลานหลวง แล้วก็มอบหมายหื้อนายปุณณะทั้งหมด มอบต๋ำแหน่งเศรษฐีหื้อนายปุณณะ เนี่ย ผลบุญอันเกิดแก่นายปุณณะก็เกิดขึ้นมา เมื่อนายปุณณะได้เป๋นเศรษฐีแล้ว ก็ได้ถวายตานอันมีพระสงฆ์เป๋นประธานตลอด 7 วัน ในวันตี้ 7 พุทธองค์ทรงอนุโมทนา นายปุณณะก็ได้บรรลุโสดาบันพร้อมกับภรรยา แล้วก็นางอุตตราอันเป๋นธิดา ต่อมาสุมาณะเศรษฐีไปขอนางอุตตรามาหื้อลูกบ่าวของตน ซึ่งลูกบ่าวของสุมาณะเศรษฐีนี้เป๋นมิจฉาทิฏฐินะ ปุณณะเศรษฐีก็บ่ยอมยกลูกสาวหื้อสุมาณะเศรษฐี ตั๋วสุมาณะเศรษฐีก็ยกเอาความคุ้นเคยตี้เกยกั๋นมาก่อนมาอ้าง เถิงอย่างนั้นปุณณะเศรษฐีก็บ่ยอมยกลูกสาวหื้อ ต่อเมื่อสุมาณะเศรษฐีฮับว่าจะจัดหาดอกไม้ตี้มีก้าวันละ 2 กหาปณะมาหื้อนางอุตตราปู๋จาพุทธเจ้า ปุณณะเศรษฐีเถิงยอมตกลง ยอมตกลงเพราะหันแก่ว่า เปิดโอกาสหื้อนางอุตตราไปปู๋จาพุทธเจ้า แล้วก็จะจัดดอกไม้มาหื้อ ก็เถิงจะยอม เมื่อนางอุตตรามาอยู่บ้านสามี ก็ขออนุญาตสามีหื้อฮักษาอุโบสถศีล เดือนไหน 8 วัน ต๋ามตี้เกยทำมาเมื่อเก่าก่อน เมื่อก่อนอยู่บ้านป้อ ก็ปฏิบัติอย่างอี้ ผู้เป๋นสามีก็บ่อนุญาต นางอุตราก็รอคอยจ๋นเถิงเข้าวัสสา ก็ขออนุญาตสามีแถมบอกว่า บ่าเดี่ยวนี้เข้าวัสสาละ ข้าเจ้าขอฮักษาอุโบสถศีล สามีก็บ่ยอม มาแถมครั้งนึ่งก็จะออกวัสสาละ นางอุตราก็ส่งข่าวเรื่องราวทั้งหมด เล่าเรื่องหื้อป้อหื้อแม่ฟัง พร้อมกับขอเงิน 15,000 กหาปณะ ป้อแม่ก็ส่งมาหื้อ เมื่อได้รับแล้ว นางอุตราก็ไปจ้างนางสิริมา อันเป๋นโสเภณี หื้อมาทำหน้าตี้เป๋นภรรยาแตนตั๋วเอง อู้ง่ายๆ คือจ้างคนอื่นหื้อมาอยู่กับสามี ทำหน้าตี้เป๋นภรรยาแตนตั๋วเองไปเลย ตั๋วเองจะได้สะดวกในก๋านตี้จะไปประพฤติปฏิบัติ ด้วยก้าจ้าง 15,000 กหาปณะ กานี้สามีก็ชอบละ เพราะว่าได้อยู่ได้เสพสุขกับนางสิริมา ก็ยอมหื้อภรรยาไปวัดไปวาฮักษาอุโบสถต๋ามใจ๋ปรารถนา ตั้งแต่นั้นเป๋นต้นมา นางอุตราก็กะเกียมอาหารด้วยมือของตนตั้งแต่เจ๊า ตึงวันตึงวันไปถวายพุทธเจ้าแล้วก็พระสงฆ์ นางอุตราก็อธิษฐานฮักษาศีล ประพฤติปฏิบัติธรรมอย่างนี้จ๋นครบเกิ่งเดือน ในวันตี้จะสละอุโบสถ ในวันตี้จะลาศีล นางอุตราก็จัดแจงข้าวปลาอาหาร เกียมถวายพุทธเจ้า ก็ไปเกียมอยู่ในครัวปู๊น พร้อมกับคนใจ๊ตั้งแต่เจ๊ามืด ผู้เป๋นสามีก็อยู่ในห้องกับนางสิริมา นะ ผ่อลงมาแล้วก็ยิ้ม กึ๊ดว่า เออ เอ้ย แม่ญิงคนนี้ละทิ้งสมบัติอันมากมาย ไปทำตั๋วเป๋นคนใจ๊ เข้าครัวเปอะเปื้อนมอมแมม ด้วยเขม่าวไฟ ด้วยถ่าน ด้วยฝุ่น นางอุตราหันแล้ว ฮู้แล้วความกึ๊ดของสามี นางอุตราก็เลยกึ๊ดว่า เออ สามีของเฮานี่เป๋นคนเขลาแต๊ๆ สำคัญว่าสมบัติมากมายของตั๋วเองจะมั่นคงถาวรทุกเวลา แล้วนางอุตราก็ยิ้มพ่อง นางสิริมาหันแล้วก็โขด กึ๊ดว่า โอ้ ทั้งตี้เฮามาอยู่ตี้นี่ คนใจ๊คนนี้มายิ้ม ยิ้มแย้มกับสามีเฮา นางสิริมานี่สำคัญตั๋วเอง นึกว่าตั๋วเองเป๋นภรรยา ตี้จริงบ่ใจ้ นางสิริมาเป๋นเพียงนางโสเภณี ตี้เปิ้นจ้างหื้อมาอยู่ตวย แต่อยู่เมินไปเมินไปก็สำคัญว่าตั๋วเองเป๋นภรรยา ก็เลยโขดนางอุตรา หาว่ามายิ้มใส่สามีตั๋วเก่า เออ นั้น อันนั้นมันสามีของเปิ้นบ่อยะ เนาะ นางสิริมานี่ก็ตังหยังตังหยังลงมาจากปราสาท ลงมาจากตี้พัก ต๋อนนี้นางสิริมาลืมตั๋วเอง ว่าตั๋วเองเป๋นคนฮับจ้างนางอุตราแต๊ๆ เปิ้นจ้างมาปรนนิบัติสามี เปื้อหื้อนางอุตราไปเข้าวัดทำบุญรักษาอุโบสถศีล นางสิริมาสำคัญตั๋วเองว่าเป๋นภรรยา แล้วไปกึ๊ดว่านางอุตราเป๋นคนใจ๊มายิ้มหื้อสามีของตั๋วเอง ก็เลยโขด นางอุตราหันอาก๋านของนางสิริมาแล้วก็ฮู้ว่านางสิริมาโขด ก็เลยใจ๊เมตต๋า นะ แผ่เมตต๋าไปหื้อนางสิริมา นางสิริมาลงมาก็เอาน้ำบวยไปตวย ตักน้ำมันฮ้อนๆ ตี้ก่ำลังทอดขนม เปียผมนางอุตรามา เปียผมนางอุตรา ตักน้ำมันฮ้อนๆ หดใส่หัว โดยอำนาจของเมตต๋าฌาน น้ำตี้ก่ำลังเดือด น้ำมันฮ้อน ไหลเหมือนน้ำตี้ไหลลงมาจากใบบัวเย็นนะ หมู่คนใจ๊ของนางอุตราหันอย่างอั้นก็ปากั๋นด่านางสิริมา ฮับจ้างเจ้านายเฮาแล้วยังมาทำร้ายเจ้านายเฮาแถม นางสิริมาฟังแล้วก็นึกได้ โห แต๊ก่า แต๊ก่า ตั๋วเก่าเป๋นเพียงภรรยาฮับจ้างมานี่ กึ๊ดใจ๋ได้ก็เลยหมอบกราบแทบเท้านางอุตรา ขอโต้ษขอโพย นางอุตราก็บอกว่า อ้าว หื้อไปขอโต้ษพระพุทธเจ้าปู๊น ถ้าพระพุทธเจ้ายกโต้ษ ตั๋วเก่าก็จะยกโต้ษเหมือนกั๋น ดังนั้นเมื่อพระองค์ได้ทรงมาเสด็จมาเสวยตี้บ้านของนางอุตรา นางสิริมาก็กานตะก้อมตะก้อมไปกราบพระพุทธเจ้า เล่าเถิงความผิดตั๋วเอง พร้อมกับขอหื้อพระพุทธเจ้ายกโต้ษหื้อกำ พุทธเจ้าก็ทรงยกโต้ษหื้อนางสิริมา แล้วพระองค์ก็หื้อไปขอหื้อนางอุตรายกโต้ษหื้อ นางอุตราก็ยกโต้ษหื้อ ในวันนั้นเมื่อพระสัมมาสัมพุทธเจ้า พระองค์ได้ฉันแล้ว อนุโมทนาแล้ว ได้ตรัสคาถาบทนึ่งว่า พึงชนะคนโขดด้วยความบ่โขด พึงชนะคนบ่ดีด้วยความดี ชนะคนตระหนี่ด้วยก๋านหื้อ พึงชนะคนตี้อู้เท็จด้วยก๋านอู้จริง เมื่อจบพระคาถานางสิริมาก็สำเร็จโสดาบัน เป๋นโสดาบัน นี่ ศรัทธาญาติโยม เป๋นอันว่าก๋านเจริญเมตต๋าของนางอุตราเนี่ย นอกจากทำหื้อนางอุตราบ่ได้รับอันตรายจากน้ำมันเดือดๆ ก็ยังเป๋นปัจจัยหื้อนางสิริมาได้สำนึกความผิด ได้ฟังธรรมเตสนาจ๋นได้บรรลุโสดาบันแถมตวย นี่ ญาติโยม เมตต๋าก็เลยมีอานิสงส์อย่างนี้ ในก๋านแสดงเมตต๋านี่ ญาติโยม พุทธองค์สอนหื้อผู้ตี้เจริญเมตต๋าได้ฮับอานิสงส์แถมสามอย่างนะ อานิสงส์ตี้จะได้ฮับในปัจจุบันนึ่ง อานิสงส์ตี้จะได้ฮับในอนาคตนึ่ง แล้วก็อานิสงส์อันจะเกิดในปรมัตถประโยชน์ นั่นคือก๋านได้บรรลุเถิงมรรคผลพระนิพพาน อันนั้นคือเมื่อเฮาตังหลายได้ประพฤติปฏิบัติ เจริญจิตขึ้นไปสูงขึ้น เฮาจะก้าวเข้าสู่วิปัสสนา จ๋นผ่านวิปัสสนาญาณไปต๋ามลำดับ บรรลุมรรคผลนิพพาน นี่ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้อู้มาก็ใจ๊เวลามาจะ 1 ชั่วโมงแล้วเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็กำเดียวจะขออนุญาตญาติโยมตังหลายได้พักสักกำนึ่ง แล้วชั่วโมงต่อไปตี 4 ป๋าย ก็จะได้เอาเรื่องราวของจริตเนาะ เอาจริตมาอู้เล่าสู่กั๋นฟัง ต๋อนนี้เอาพักเต้าอี้ก่อนนะ ญาติโยมฟังลายนี้ไปไหนเตื้อเน่อ แล้วก็ยังบ่ควรจะโทรเตื้อ ไปโทรในปู๊น ชั่วโมงหลังๆ ปู๊น ช่วงตี 4 ป๋ายเถิงตี 5 แล้ววันนี้ก็อยู่ตวยกั๋นเถิง 6 โมงปู๊นเลย อยู่จ๋นอิ่ม อยู่จ๋นก้ายนะ จะไปฟังอิ่มก้าย ตื่นเมื่อใดก็ฟัง ใค่หลับก็หลับไป พักก่อนสักกำ เจริญปอน ประกาศเอิ้นบอกตกออกเหนือใต้ ร่วมพิธียิ่งใหญ่ ทำบุญไหว้บาทสูง ศาสนิกชนคนตี้ใจ๋บุญ มีศรัทธาเกื้อหนุน ศาสนาเจ้า ในงานยกยอดฉัตรจัดเป๋นพิธี สมโภชเจดีย์สีสองเมืองนี้เล่า เจดีย์ดอยตุงดอยสุเทพเป๋นเก๊า เป๋นเจดีย์เจ้าจ๋ำลอง ศรัทธาตังของมาร่วมกั๋นกึ๊ดสร้าง จะถวายมอบไว้แก่พระศาสนาขององค์พระสัมมาสืบต่อไปนั้น และนอกจะได้ถวายเป๋นศาสนสมบัติ จึงได้มีก๋านจัดสมโภชฉลอง บัดนี้สมดังเจตนาหมายปองต๋ามแนวกึ๊ดของเถราจ๋ารย์ในอดีต หมายมีปี้น้องของประชาชน มีจิตเป๋นกุศลมาร่วมกั๋นกึ๊ด พร้อมใจ๋กั๋นสร้างจ๋นเกิดผลสำริด จะอุทิศแก่พระศาสนา ก๋านงานครั้งนี้จัดขึ้นยิ่งใหญ่ จะถูกจารึกไว้ในพระศาสนา ปี้น้องสองจังหวัดปฏิบัติสืบมา ได้ยึดเจตนาร่วมกึ๊ดร่วมสร้าง นะม่อนพระเจ้า ศรีสองเมือง อย่าก้านกุ่งรุ่งเรืองนั้นเนืองเหลือล้ำ และนอกม่อนพระศรีสองเมือง ดอยนางแก้ว ใผก็ฮู้กั๋นแล้ว เกยไปแว่มากาย ซ้ำเป๋นเขตรอยต่อเจียงใหม่กับเจียงฮาย เจิญแม่ญิงป้อจายไปร่วมกั๋นเป๋นเก๊า มี 250 หัววัดหัววา จะแห่ครัวตานมาม่วนงันสันเล้า เขตอำเภอดอยสะเก็ด และเวียงป่าเป้า พร้อมกับอำเภอใก้เคียง ขอเจิญจวนนักบุญนักศีลทุกท่าน ปี้น้องจาวบ้านตี้ท่านได้ยินเสียง ไปร่วมงานตี้ม่อนพระเจ้าศรีสองเมือง ศาสนารุ่งเรืองเกิดตี้ดอยนางแก้ว ในวันตี้ 18 ถึง 20 มีนา 2565 ใก้จะมาเถิงแล้ว แลนอ ขอเจิญร่วมพิธีและร่วมงานบุญ งานยกยอดฉัตรฉลองสมโภชเจดีย์ศรีสองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง และถวายตานศาลาพระเจ้าศรีสองเมือง ตลอดจ๋นสิ่งก่อสร้างทุกอย่าง ณ ม่อนพระเจ้าศรีสองเมืองดอยนางแก้ว เขตรอยต่อจังหวัดเจียงใหม่เจียงฮาย ระหว่างวันตี้ 18 ถึงวันตี้ 20 มีนาคม 2565 เจ้าภาพก๋านก่อสร้างโดยคุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลาน บริษัทเพชรอินทรีทรานสปอร์ต จำกัด บริษัทเขมรัฐทรานสปอร์ต จำกัด และคณะศิษยานุศิษย์พระเดชพระคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคโล อดีตเจ้าอาวาสวัดพระธาตุศรีจอมตองวรวิหาร พร้อมทั้งพี่น้องประชาชนทั่วทุกสารทิศตี้ได้ร่วมจิตอันเป๋นกุศล พร้อมใจ๋กั๋นทุกคน สร้างสิ่งก่อสร้างต่างๆ ไว้เป๋นศาสนสมบัติของชาวพุทธทั้งประเทศ ณ ม่อนพระเจ้าศรีสองเมืองดอยนางแก้ว สมแล้วดั่งเจตนาของเถราจ๋ารย์ในอดีต สืบสานแนวคิดครูบาอาจ๋ารย์พระเดชพระคุณ พระสุนทรปริยัติวิกรม ทรัพย์นรินโท อดีตเจ้าคณะอำเภอเวียงป่าเป้า และพระเดชพระคุณ พระเทพวิสุทธิคุณ กุศลคันธวโร อดีตเจ้าคณะจังหวัดเจียงใหม่ กำหนดก๋านดังต่อไปนี้ วันอาทิตย์ตี้ 13 มีนาคม 2565 ขึ้น 11 ค่ำเดือน 6 เหนือ ตานตุงสองอำเภอ ปักตุง ปักจ้อ ตั้งเจตนางานบุญตลอดทั้งวัน วันศุกร์ตี้ 18 มีนาคม 2565 แรม 1 ค่ำเดือน 6 เหนือ พุทธาภิเษกเหรียญพระเจ้าศรีสองเมือง และเหรียญแม่นางแก้ว เริ่มเวลา 6 โมงแลง ตลอดทั้งคืน พร้อมเบิกเนตรพระเจ้าสี่สองเมือง กวนข้าวทิพย์สองตำรา สองหม้อ สองจังหวัด วันเสาร์ที่ 19 มีนาคม 2565 แรม 2 ค่ำเดือน 6 เหนือ เป็นวันประกอบพิธียกยอดฉัตร ประดิษฐานเหนือยอดเจดีย์สี่สองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง เวลา 8 โมงถึงบ่าย 2 เปิดโอกาสหื้อประชาชนบูชาผ้าแพร บูชาเหรียญพระเจ้าสี่สองเมือง เหรียญเจ้าแม่นางแก้ว เวลาบ่าย 2 โมง 39 นาที ประกอบพิธียกยอดฉัตรเจดีย์สี่สองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง พร้อมเจ้าภาพกล่าวถวายเจดีย์สี่สองเมือง และสิ่งก่อสร้างไว้ในพระพุทธศาสนา เวลา 6 โมง 39 นาที พระสงฆ์เจริญพระพุทธมนต์ อบรมสมโภชเจดีย์ และเสนาสนะ จนถึงเวลา 4 ทุ่ม ประกอบพิธีสวดเบิก วันอาทิตย์ที่ 20 มีนาคม 2565 แรม 3 ค่ำเดือน 6 เหนือ งานแห่ขัวตานหัววัด จำนวน 250 วัด ในเขตอำเภอดอยสะเก็ด อำเภอเวียงป่าเป้า และใกล้เคียง พร้อมขบวนแห่พระห่มพระธาตุเจดีย์สี่สองเมือง ของสองจังหวัด เพื่อห่มเจดีย์สี่สองเมือง ในงานมีการแสดงซอเล่าขานตำนานดอยนางแก้ว ประวัติการสร้างม่อนพระเจ้าสี่สองเมือง และยกยอครูบาอาจารย์ในอดีตที่ร่วมคิดร่วมสร้างจวบจนถึงปัจจุบัน จากศิลปินล้านนามากมาย กิจกรรมการแสดงทางด้านวัฒนธรรมล้านนา สมโภชตลอดทั้งวัน ในโอกาสนี้นั้น จึงขอเจิญจวนป้อแม่ปี้น้อง ศรัทธาประชาชน พุทธศาสนิกชนทุกท่าน ไปร่วมพิธีดังกล่าว เพื่อเป็นการบันทึกไว้เป็นครั้งประวัติศาสตร์ เป็นตำนานสืบสาน เจตนาครูบาอาจารย์สืบไป ดอยผีปะน้ำงดงามสูงเด่น รอยธรรมเถระพระเณร ฝากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีสอง น ชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีสองเมือง พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยสูงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ สีสองเมือง ขณะนี้เวลา 4 นาฬิกา 12 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง ดำเนินรายก๋านโดยพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เข้าสู่ชั่วโมงตี้สองของรายก๋าน รายก๋านนี้อยู่กับญาติโยมตั้งแต่เวลาตี 3 เป๋นต้นมา ต๋อนนี้ตี 4 ป๋าย เข้าสู่ชั่วโมงตี้สอง แล้วก็ยังจะอยู่ตวยกั๋นไป จ๋นฮอดชั่วโมงตี้ 3 ตี 4 เถิงตี 5 แล้วก็ 5 โมงเถิง 6 โมง ปู้นก็มาปะกั๋นแถม วันนี้อยู่กั๋นยาว อยู่เอาจ๋นก้ายนะ ศรัทธาญาติโยมตังหลาย เมื่อใดก็ต้านพระครูยังบ่จัดรายก๋าน เมื่อใดก็ต้านพระครูยังบ่เข้ารายก๋าน เมื่อเจ๊าหายไปไหน มาเข้ารายก๋านแล้วก็ศรัทธาก็ไปหลับละกั๋นเหียนี่ ก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยม นอนฟังไปก็อาจจะฟังแล้วก็ใค่หลับก็หลับไป ตื่นมาก็ฟังกั๋นแถมอี้เนาะ ก็มาปะมาปบกับญาติโยม ในบรรยากาศเจ๊าๆ อย่างอี้ เย็นสบาย หลายท่านก็ตื่นมาละ เปลี่ยนอิริยาบถ อาจจะเดิน เดินไปในบ้าน บางท่านอาจจะตื่นมาแล้วก็จิบน้ำอุ่นๆ บางท่านก็ไหว้พระสวดมนต์เรียบร้อยแล้ว ก็เปิดวิทยุไปตวย เป๋นกู้เป๋นกิมกั๋น ปู้น 5 โมงก่อน ก้อยฮ้องลูก บ่าเดี่ยวมาฮ้องลูกนี่บ่ได้เตื้อ ใผใค่หลับก็หลับไป นอนฟังก็ได้ บ่เป๋นบาปเป๋นกรรมอะหยังนะ ศรัทธาญาติโยม ช่วงตี้สองนี่ ชั่วโมงตี้สองก็จะมาอู้เถิงเรื่องจริต ญาติโยมตังหลาย จริตนี่ เปิ้นแยกเป๋นประเภทประเภทลอนะ ประเภทของจริตนี่นะ แยกต๋ามนิสัย แยกต๋ามอุปนิสัย แยกต๋ามอัธยาศัย ก็ได้เสนอหื้อญาติโยมตังหลายได้ฟังมาก่อนแล้ว เรื่องนิสัย อุปนิสัย อัธยาศัย เป๋นก๋านแยกหื้อหันเพียงลักษณะส่วนๆ ยังบ่ละเอียดปอนะ สังเกตจากก๋านบำเพ็ญพุทธกิจของพระองค์ก็ ศรัทธาญาติโยมเฮาก็หัน พระองค์ก็จัดสรรว่า คนนั้นมีจริตเป๋นอย่างใด คนนี้เป๋นจริตอย่างใดอะนะ ก๋านศึกษาเรื่องจริต เป๋นก๋านศึกษาประกอบก๋านปฏิบัติ เปื้อทดลองหาข้อเท็จจริงจากตำรับตำรากู้กั๋นไปตวย เพราะฉะนั้นญาติโยม ก๋านตี้เฮาได้มาฟังธรรมะกั๋น ตั้งแต่เจ๊า ครูบาอาจ๋ารย์ตี้เปิ้นคัดสรรนำธรรมะมาเสนอหื้อศรัทธาญาติโยมเนี่ย เฮาตังหลายก็จะต้องลดความฟั่ง ลดความฮีบ ก้อยฟังไป ก้อยพิจารณาไป จะไปฟั่ง อะหยังตี้บ่ได้ดังใจ๋น้อยก็จะไปเกิดความขุ่นเคืองนะ เฮาก็จะได้ฟังธรรมะกั๋นด้วยความเพลิดเพลิน ญาติโยม ถ้าเฮาฟังอะหยังด้วยความเพลิดเพลินนี่ เวลามันน้อยเดียว แต่ถ้าเฮาฟังอะหยังด้วยความขุ่นมัวเนี่ย โอ้ บ่ได้จะจบสักเตื้อ เวลาก็เมินเต๊อะเมินว่า แต่ถ้าเฮาฟัง เฮาพิจารณาไป โอ้ มันมีความสุข เวลาแป๊บเดียวเต้าอั้น ญาติโยมท่านสาธุชนตังหลาย ก็เฮาจะมาอู้หื้อศรัทธาญาติโยมตังหลายได้ฟังเถิงลักษณะของจริต จริตคืออะหยัง อี้เนาะ ท่านผู้ฟังญาติโยม จริตก็เหมือนดังอัธยาศัยนะ ลักษณะของใจ๋ของเฮา อย่างบอกว่าอัธยาศัยดี อัธยาศัยบ่ดี คนนี้มีอัธยาศัยกว้างขวาง คนนี้มีอัธยาศัยคับแคบ อย่างนี้เป๋นต้น อันนี้ก็บ่ได้แยกแยะออกไปว่าดีอย่างใด บ่ดีอย่างใด เนี่ย คือบ่มีรายละเอียด ส่วนก๋านแยกประเภทของใจ๋โดยเอาจริตเข้ามาจับเนี่ย เปิ้นแยกละเอียดนะ ถ้าเฮาจะอู้หื้อใผฟังเถิงลักษณะของดอกไม้ตี้เฮาปะเฮาหัน เฮาอาจจะอู้ได้สองจั๊น อู้สองจั๊นอย่างใดญาติโยม คือเฮาได้พรรณนาลักษณะดอกไม้ว่า ดอกไม้นั่นงามก็งามแต๊ งามเหลือเกิน อันนี้ก็งามขึ้นมาแหมหน้อย โอ้ ดอกนี่งามเนาะ โอ้ ดอกนี่งามแต๊ๆ นะ งามขึ้นมาแถมหน้อย อย่างอี้ก็ได้ เป๋นแหมจั๊นนึ่ง อันนี้แหมจั๊น อันนั้นแหมจั๊นนี่นะ คือบอกรายละเอียดไปเลย อย่างว่า ดอกไม้นั้นกลีบใหญ่สีชมพู มีเกสรสีเหลือง มีก้านยาว อี้นะ อย่างนี้ก็ได้ เป๋นก๋านติหรือชม คือพรรณนารายละเอียดหื้อฟังเข้ามาแถมหน้อย ก๋านได้ผ่อลักษณะของใจ๋ก็เหมือนกั๋น ตี้อู้เถิงด้านอัธยาศัยก็เป๋นก๋านอู้รวมๆ ว่าดีว่าบ่ดี ว่าใจ๋กว้างใจ๋แคบ ใจ๋ฮ้อนใจ๋เย็น เหมือนกับก๋านอู้เถิงดอกไม้ว่างามหรือว่าบ่งามนะ แต่ก๋านอู้ตางด้านจริตเนี่ย เป๋นก๋านพรรณนารายละเอียดของจิต เหมือนกับก๋านอู้เถิงกลีบ เถิงสี เถิงเกสร คนฟังจะชอบก็บ่ชอบก็กึ๊ดเอาคนเดียวเนาะ จริตคนนี่มีหกอย่าง นึ่ง ราคะจริต ฮักสวยฮักงาม สอง โทสะจริต คือชอบหงุดหงิด เป๋นคนขี้เกียจขี้โขด รีบร้อนด่วน อะหยังก็บ่าเดี่ยวบ่าเดี่ยวนี่อี้นะ สาม โมหะจริต คือเป๋นคนตี้เขลาซึม สี่ ศรัทธาจริต อันนี้ปู๋จาความเจื้อ ห้า วิตกจริต กังวลนักเกินไป และหก พุทธิจริต คือเป๋นผู้ตี้ฉลาด ญาติโยมตังหลาย คนเฮากู้คนมีจริตตึงหกนี่อยู่ในใจ๋ บางทีก็มีคนละอย่างสองอย่าง คนละจริตสองสามจริต หรือบางคนมีครบตึงหมดเลยหกจริต แต่ว่าในคนคนนึ่งเนี่ย จะต้องมีจริตตี้แฮงกว่าเปิ้นเนาะ แฮงกว่าหมู่อยู่อย่างนึ่ง ทีนี้ ใผมีจริตอย่างใดแฮงกว่าอย่างอื่น ก็ฮ้องว่าเป๋นคนตรงต๋ามจริตนั้นนะ ยกตั๋วอย่าง คนราคะจริต คนโทสะจริต คนโมหะจริต คนศรัทธาจริต คนวิตกจริต แล้วก็คนพุทธิจริต ญาติโยมท่านผู้ฟังก็ฟังแล้วก็อาจจะบ่จ๋ำตึงหกนี่ก็ได้ เพียงแต่ว่าเฮามาพิจารณาตั๋วเก่าเฮานี่นะ บางทีเฮาได้ยินกำหมู่นี้จ๋นคุ้นหู บางทีก็อู้จ๋นติดปากเนาะ คือเฮาผ่อคนในแง่จริตหื้อนักๆ นะ ก็จะได้เกิดความชำนาญ ทีนี้ก็หื้อเข้าใจ๋ว่ากำว่าคนราคะจริตนั้นน่ะ ความจริงเขาก็มีจริตอย่างอื่นอยู่ตวย แต่ว่าตั๋วราคะจริตเนี่ยมันมีแฮงกว่าเปิ้น คนโทสะจริตก็เหมือนกั๋นนะ ราคะจริตก็มี โมหะจริตก็มี อื่นๆ ก็มี นักพ่องน้อยพ่อง แต่ว่าตั๋วโทสะจริตนี่มันชัดกว่าเปิ้น มันแฮงกว่าเปิ้น ก็เลยก๋ายเป๋นคนโทสะจริตนะ เถิงจริตอื่นๆ ก็เหตุผลก็อย่างเดียวกั๋น ศรัทธาญาติโยมนะ ท่านผู้ฟังตังหลาย แถมอย่างนึ่งก็หื้อฮู้ตวยว่า กำว่า ราคะ โทสะ โมหะ ศรัทธา วิตก พุทธิ ตี้เอามาตั้งเป๋นจื้อของจริตนั้นเนี่ย เปิ้นก็มุ่งเอาความหมายเผินๆ ของศัพท์เต้าอั้นนะ บ่เหมือนตี้ใจ๊ในตางธรรมะทั่วไป กำเดียวจะเข้าใจ๋ว่า คนมีโทสะจริต โมหะจริต จะต้องไปตกนรกอเวจี บ่ใจ้ บ่ใจ้อย่างนั้น ส่วนศรัทธาจริตจะได้ขึ้นสวรรค์นิพพาน ก็บ่ใจ้อย่างนั้นนะ อันนี้เฮามาพิจารณาจริตแต่ละอย่างละอย่างนะ เจ้านี้อาจจะได้เพียงราคะจริตเนาะ หรือว่าอาจจะได้สองข้อ ตึงโทสะจริตก็เอาเวลาว่า บรรยายไปจ๋นเถิงเวลาประมาณตี 4:45 แล้วก็ญาติโยมก็จะ จะโทรมาก็หื้อโทรมาหลังจากนั้น แบ่งหื้อสองช่วง ตี 4:45 เถิงตี 5 แล้วก็แถมช่วงก็ตี 5:45 เถิง 6 โมงอี้เนาะ ถ้าเป๋นช่วง 6 โมงนั้นจะเป๋นชาดกไปนะ จะนำเสนอเรื่องชาดก เรื่องนิทานธรรมในตางพุทธศาสนา ก็เดี๋ยวก็จะติดต่อตางท่านสมชาติผ่อก่อน ถ้าว่าติดต่อได้ก็ช่วงเวลาตี 5 เกิ่งเถิง 6 โมงก็คงจะต้องได้ถวายเวลาหื้อท่านสมชาติไป เปลี่ยนกั๋นนะ ความจริงแล้วก็จะยกเวลาหื้อท่านวันปุ๊ด วันปุ๊ดแล้วก็วันผัดมะเจ๊า แล้วก็วันศุกร์มะแลงเนี่ย บางทีก็มันติดขัดอะ อย่างวันนั้นวันเสาร์อาตมาก็บ่ได้เข้ารายก๋านเหีย วันศุกร์ก็มอบหมายรายก๋านเหีย ก็บ่ได้เข้าสักกำเหีย ก็มันบางทีมันก็ติดขัดเนาะ เอ้า มาอู้เถิงเรื่องราคะจริต คนราคะจริตเนี่ย จะเป๋นคนตี้รักสวยรักงามเนี่ย คือชอบความสวยความงาม บางท่านอาจจะสงสัยว่าความสวยงามใผๆ ก็ชอบเนี่ย จะมีหรือคนตี้บ่ชอบเนี่ย สวยๆ งามๆ เนี่ย มันจะมีบ่ คนตี้บ่ชอบ ก็ขออธิบายตั๊ดนี้สักหน้อย ตี้ว่าคนฮักสวยฮักงามนี่หมายความว่า ต๋ามปกติของคนเฮาเนี่ย ก็จะยกเอาความสวยงามขึ้นมาเป๋นใหญ่ บ่ว่าจะเยียะอะหยังก็เอนเอียงเข้าหาความสวยงามจ๋นได้อะ เนี่ย ถ้าสมมุติว่าคนราคะจริตจ๋ำเป๋นจะต้องไปเดินทางโดยรถไฟในเวลามะเจ๊ามืดอย่างเงี้ย แต่บังเอิญเวลานี่จะต้องขึ้นรถ 7 โมง แต่ว่า โอ้ ลุกขวายอะ เวลากระชั้นชิดกับเวลาตี้รถไฟจะออก บ่มีเวลาตี้จะแต่งเนื้อแต่งตั๋วหื้อประณีตสมใจ๋นะ เขาอาจจะยอมงดก๋านเดินทางไปเลยก็มี บ่ไปละ บ่ไป บ่เปยไปละ บ่ไปมาละ บ่ได้แต่งหน้า บ่ได้ทาปาก บ่ได้หวีผม ก็คือลักษณะอย่างนี้ แสดงว่าเขาได้ถือเอาก๋านแต่งตั๋วซึ่งเป๋นเรื่องความสวยงามเป๋นใหญ่ ในบางกรณีจะงดก๋านเดินทางบ่ได้แต๊ๆ อี้นะ เขาจ๋ำเป๋นจะต้องออกบ้านไป ทั้งๆ ตี้ผมก็บ่ได้หวีนะ แต่งตั๋วก็แต่งตั๋วลวกๆ เขาจะฮู้สึกว่าได้กระทำสิ่งตี้ฝืนความฮู้สึกของเขา เกิดความบ่มั่นใจ๋ในก๋านออกบ้าน ทำไปด้วยความยากลำบาก จ๋นบางทีอาจจะเถิงกับไห้เลย ไห้ออกมา นี่ ถือว่าเป๋นเหตุฮ้ายในชีวิตตี้มาติดใจ๋อยู่ตั๋วนั้น เนี่ย แล้วจะเอาไปเล่าหื้อใผคนใดฟังซ้ำๆ ซากๆ อยู่หลายปี๋ อย่างนี้ก็เป๋นไปได้ ซึ่งในกรณีอย่างเดียวกั๋นนี่ คนอื่นเขาหันเป๋นเรื่องน้อยเดียวเต้าอั้น แต่ตั๋วเองนี่หันเป๋นเรื่องใหญ่โต ต๋ามปกติจริต มีราคะจริตจะเกิดความปอใจ๋ร่าเริงยินดี ความปออกปอใจ๋ในเมื่อได้อารมณ์ตี้เกี่ยวกับความสวยงาม ความสุภาพเรียบร้อย จิตก็จะวนเวียนป้วนเปี้ยนอยู่กับอารมณ์ประเภทนี้อย่างบ่ฮู้จักเบื่อ บ่ฮู้จักหน่าย บ่ฮู้จักก้าย แล้วจะฮู้สึกเกลียดชังกับอารมณ์ตี้ตรงกั๋นข้าม คืออารมณ์ประเภทตี้ทำหื้อเกิดความเศร้า แสดงความพินาศล่มจม เพราะฉะนั้นคนราคะจริตก็เลยปอใจ๋ แล้วก็รังเกียจในสิ่งดังตี้ตั๋วอย่างจะอู้หื้อฟังดังต่อไปนี้ ละอ่อนแม่ญิงป้อจายวัยรุ่น อันนี้บ่ชอบเกี่ยวกับเรื่องราวจะมาอู้เรื่องซากศพ อู้เถิงความผอม อู้เถิงเรื่องโครงกระดูกเนี่ย ละอ่อนวัยรุ่นนี่บ่ชอบ ฮะ ก็จะไปชอบเรื่องดอกไม้แรกบาน ละอ่อนบ่ชอบเรื่องดอกไม้ร่วงโรย เนี่ย บางทีก็ชอบสีเรียบๆ เย็นต๋า ชอบสีตี้ฉูดฉาด วิวสวยๆ ชอบไปตางนี้ แล้วก็บ่ชอบสิ่งตี้ปรักหักพัง ชอบทะเลตี้ราบเรียบ สิ่งตี้บ่ชอบก็คืออะหยังตี้มีคลื่น ตี้มีน้ำเชี่ยวแรง ชอบสิ่งตี้ลมปั๊ดอ่อนๆ ลมแฮงจัด แดดฮ้อนจัดก็บ่ชอบ เนี่ย นี่ คนราคะจริตนี่ ญาติโยมตังหลาย เมื่อได้ปะ ได้หัน ได้ยิน ได้ฟัง แม้แต่ได้กึ๊ดเถิงสิ่งตี้เป๋นความสวยงาม อย่างตี้ยกตั๋วอย่างมา จิตของเขาก็จะวนเวียนอ้อยอิ่งอยู่กับอารมณ์ประเภทนี้ บ่ยอมสลัดอารมณ์ออกจากใจ๋โดยง่าย ก๋านตี้ใจ๋ท่องเที่ยววนเวียนอยู่กับสิ่งสวยๆ งามๆ อย่างเนี้ย ฮ้องว่าราคะจริต จริตแป๋ว่าเที่ยวไป หรือว่าจริตแป๋ว่าประพฤติ นะ คนราคะจริตก็แป๋ว่าเที่ยวไปต๋ามอำนาจความสวยงาม หรือว่าเป๋นไปต๋ามอำนาจสิ่งตี้น่าฮัก ถ้าจะถามว่าคนราคะจริต นะ มีความคิดจาใด ศรัทธาญาติโยม ก็คือมุ่งไปอยู่ตี้พฤติกรรมของใจ๋ อยู่กับความสวยงาม นะ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย นะ มีก๋ำลังนัก เมื่อมีก๋ำลังนักก็ ศรัทธาญาติโยม เฮามาพิจารณาผ่อก็ โอ้ ถามว่ามันดีก่อ บ่ใจ้ว่ามันบ่ดีนะ มันก็ดีนะ แต่ว่าถ้ามันเกินไปเนี่ย มันเกินพอดี มันจะเป๋นบ่ดีไปเหีย เนี่ย ก็เอามอกปอดีนะ อันตี้สอง โทสะจริต คนโทสะจริตนี่ คือความเป๋นไปของจิต ตรงกั๋นข้ามกับราคะจริต คือเป๋นคนใจ๋ฮ้อนน่ะ ขี้เกียจ ขี้ใจ๋ฮ้อน อู้ก็อู้ไป บ่ได้กึ๊ด อู้ไปรีบร้อน เนี่ย อันนี้เฮานึกสภาพของใจ๋สักหน่อย ความจะได้ความเชื่อมโยงกั๋น ท่านผู้ฟังญาติโยม ต๋ามธรรมดาจิตของคนเฮาเนี่ย มีหน้าตี้กึ๊ดลอ ตี้ว่าเฮากึ๊ดนั่นกึ๊ดนี่ ถ้าเฮาฉีกออกมาหื้อละเอียดก็คือว่า ก๋านป่อยอารมณ์กับก๋านฮับอารมณ์ หมายความว่า ป่อยอารมณ์เก่า แล้วก็ฮับอารมณ์ใหม่ คล้ายกับก๋านหายใจ๋เนี่ย หายใจ๋เข้าไป เอาอากาศใหม่เข้าไป หายใจ๋ออกก็เอาอากาศเก่าออกไป เหมือนหายใจ๋เข้า ตี้ว่าหายใจ๋นั่นนี่ ถ้าแยกออกผ่อว่าก๋านหายใจ๋คือเนี่ยอะหยัง เฮาก็จะปบงานตี้ทำหื้อก๋านหายใจ๋อยู่สองอย่าง คือก๋านปล่อยลมหายใจ๋เก่าออก แล้วก็สูดลมหายใจ๋ใหม่เข้าไป ปล่อยออกสูดเข้า ปล่อยออกสูดเข้า ทำอยู่อย่างนี้ฮ้องว่าหายใจ๋ ความกึ๊ดของคนเฮาก็เหมือนเดียวกั๋น ญาติโยมตังหลาย ถ้าเฮาพิจารณาหื้อดี ความกึ๊ด ความกึ๊ดนั้นคืออะหยัง ก็จะปบงานในความกึ๊ดอยู่สองอย่าง คือก๋านปล่อยอารมณ์เก่าออกไป แล้วก็ก๋านฮับอารมณ์ใหม่เข้ามา ปล่อยฮับ ปล่อยฮับ ดับเกิด ดับเกิดอยู่อย่างนี้ จ๋นกว่าจะหลับนะ บางท่านบางคนอาจจะสงสัยว่า ต๋อนนี้เฮายังว่างๆ อยู่ นะ เฮาบ่ได้ปล่อยหรือว่าฮับอารมณ์อะหยังตังนั้น นะ เฮาว่างอยู่ เจ๊าๆ อย่างเงี้ย อันนี้แสดงว่าเฮาอู้เพียงอาก๋านหยาบๆ คืออาก๋านจั๊นนอกของจิต เนาะ อาก๋านจั๊นนอกของจิต เหมือนคนคนนึ่งตี้ เฮาหันเขาบ่ได้ออกนอกบ้าน เฮาก็เหมารวมเอาว่าเขาบ่เยียะก๋าน เยียะ ความจริงงานในบ้านก็มี กวาดบ้านถูบ้าน โอ้ มันตึมไปเยียะก๋านไหน อยู่กับบ้าน เยียะ ก็ลุกมาเปิ้นก็นึ่งข้าวหั้นลอ มันจะไปเยียะก๋านอะหยัง กวาดบ้านถูบ้าน เยียะ เฮาจะไปรวมว่าเปิ้นบ่เยียะก๋านอะหยัง ก๋านในบ้านเปิ้นก็มี อี้เนาะ บางทีก็เวียนหัวนัก งานในบ้านนี่นะ เยียะหื้อเจ็บหัวกั๋วงานนอกบ้านด้วยซ้ำ จิตใจ๋ของคนเฮาก็เหมือนเดียวกั๋น จะต้องทำงานปล่อยฮับตลอดเวลา ถ้าบ่ปล่อย ถ้าบ่ฮับอารมณ์เหียเลยก็หลับ นะ อย่างเฮาหลับเนี่ย นะ บางทีท่านอาจจะกึ๊ดว่า บางท่านบางคนบางทีก็ว่า เออ เฮาทำหน้าตี้ฮับอย่างเดียว ตั้งเกิ่งชั่วโมง ค่อนชั่วโมง อย่างญาติโยมฟังรายก๋านอยู่เนี่ย ฮับอย่างเดียวบ่ใจ้เน่อ ญาติโยมก็ยังปล่อยอารมณ์ออกไปอยู่นะ อย่างเฮาฟังรายก๋านธรรมะเนี่ย ญาติโยม ใจ๋เฮายังเคลื่อนไป เฮาก็ลองมาพิจารณาเอาง่ายๆ นะ ถ้าว่าเฮา เอาอย่างเฮาอ่านหนังสืออะ ญาติโยมตังหลายลองพิจารณา พิจารณากำว่า ฉันมีหนังสือดี เขียนกำนี้ใส่กระดาษแล้วก็อ่าน ฉันมีหนังสือดี บ่ากองเฮาเริ่มอ่าน ใจ๋ของเฮาก็จะปะกับตั๋ว ฉอฉิ่ง คือฉัน มีไม้หันอากาศ มีนอหนู แล้วก็กึ๊ดผสมตั๋วกั๋น แล้วก็อ่านว่าฉัน นะ เสร็จแล้วจิตของเฮาก็จะปล่อยกำว่าฉันหื้อผ่านไป แล้วก็ไปเอาตั๋วมอม้าสระอี ก็แปลว่ากำว่ามี เอาง่ายๆ ถ้าว่าเอาฉันมีหนังสือดีก็ลองเขียนกำว่า ฟังธรรมะ นี่ก็ได้ลอ เฮาก็จะเริ่มจากตั๋วฟอฟัน ไม้หันอากาศ นอหนู ไล่ไป ไล่ไป ศรัทธาญาติโยมตังหลาย ใจ๋ของคนเฮากู้ใจ๋กู้คน ก็ฮับอารมณ์แล้วก็ปล่อยอารมณ์เหมือนกั๋น ต่างกั๋นแต่ว่าฮับหรือว่าปล่อย จ๊าหรือว่าโวย คนราคะจริตนี่ ถ้าได้อารมณ์ตี้น่าฮักก็ปล่อยออกจ๊าหน้อย ยัง เปิ้นฮ้องว่ายังชื่นชมกับสิ่งนั้น นะ แต่ว่าในตี้สุดก็ต้องปล่อย แล้วก็ฮับอันใหม่เข้ามา แต่ว่าถ้าเป๋นคนโทสะจริตนี่ ฮับมาโวยเลย บางทีมันบ่มีตั๋วกรอง ผ่านไปผ่านโวย เหมือนมีความฮ้อนอยู่ตลอดเวลา ความรีบร้อน ความฟั่ง จิตตี้มีความรีบร้อนเป๋นพื้น ฮ้องว่าโทสะจริต เหตุเนี้ย คนโทสะจริตก็เยียะอะหยังโวย เตียวโวย อู้โวย เขียนโวย กิ๋นโวย เนี่ย ก็เลยเป๋นคนตี้ฮักง่ายหน่ายเร็ว เห็นเนาะ ตกลงว่าคนราคะจริตเนี่ย ห่วงงานนักกว่าความโวย ส่วนคนโทสะจริตเนี่ย ห่วงความโวยนักกว่างาน เอาโวยไว้ก่อน งานออกมาอย่างใดก็บ่ เอาโวยไว้ก่อน แต่คนราคะจริตนี่เอาเรียบร้อยไว้ก่อน นะ บ่ต้องโวยก็ได้ เอาเรียบร้อย เอาความงดงาม ก้อยเยียะก้อยทำไป แต่ถ้าคนโทสะจริตนี่เอาขะใจ๋ ขะใจ๋ เอาโวยๆ แต่งานออกมาอย่างใดก็บ่ฮู้ เป๋นโทสะจริต อันเนี้ยญาติโยมตังหลาย เป๋นสิ่งตี้เป๋นไปได้ ในกรณีตี้ว่าคนโทสะจริตนี่เป๋นอาชญากร คือไปทำความผิดต่างๆ นานาเนาะ ศรัทธาญาติโยม ก็เพราะว่าเรื่องความใจ๋โวย คือมีความรีบด่วนในใจ๋อยู่เป๋นทุนอยู่ฮะ บางกองเกิดอะหยังขึ้นในใจ๋ก็ชิงตัดสินใจ๋ไปเลย มันก็ผิดนะ บ่ว่าอะหยังอะ ญาติโยมตังหลาย ถ้าเฮาเฮ่งเกินไปมันจะพลาดนะ เตียวโวยก็จะก้นจะล้ม ซื้อของโวย ก็กึ๊ดราคาผิด วัยรุ่นคนหนุ่มไปฟั่งฮักเวย ก็จะผิดหวังไป แล้วก็เป๋นไปได้เหมือนกั๋น ตี้ว่าคนโทสะจริตนี่เป๋นคนชอบบู๊ เป๋นคนนักทำงานนักต่อสู้ ชอบทำงานด้วยวิธีความใจ๋แตกหักอะ เอาอย่างใดก็เอากั๋นอะ เนี่ย ต๋าต่อต๋า ฟันต่อฟันเนี่ย อันนี้ก็เพราะว่าความรีบร้อน เนี่ย ก็เลยชอบรวบรัด เมื่อรวบรัด เนี่ย ญาติโยมตังหลาย ไปรวบรัดตางละม่อมบ่ได้ ก็ต้องใจ๊ความแตกแยกแตกหักไปเลย เหมือนคนตี้รีบร้อนตี้จะไปไหนๆ หันอะหยังขวางตาง แตนตี้จะก้มหยิบ นะ หรือว่าเอากิ่งไม้ เอาไม้กวาดมาปาด ปาด ปาด เอาโจ้งไปตี้อื่น มือย่ำตันได้หยิบ ขอโต้ษนะญาติโยม เอาอวัยวะส่วนล่างเขี่ย บางทีไปเอาตี๋นไปเขี่ย ไปตุ๊บไปต๋ำได้เจ็บแหม กู้คนก็คงจะเกยปะ ใจ๋มีความฮ้อนเป๋นทุน ตัดสินใจ๋โวย ความโวยของใจ๋ บ่ใจ้ว่ามันบ่มีผลดี มันก็มีดู นะ ในจังหวะตี้เฮาละทิ้งความบ่ดีนั่นกะ ปิ้นกะ เอาความโวย เอาก๋านตัดสินใจ๋เด็ดเดี่ยว ละสิ่งบ่ดีออกจากตั๋ว คือเลิกยาเสพติด เลิกกิ๋นเหล้า เลิกอบายมุข เอาความเด็ดเดี่ยวตั๋วนี้ นะ ถ้าจะเลิกแต๊ก็หื้อเลิกโวยๆ เลิกกิเลส คนโทสะจริตนี่ทำได้โวยเหมือนกั๋นนะ ศรัทธาญาติโยม หนักเข้าหนักเข้า แม้จะเลิกกับลูกกับเมียก็ทำได้ง่าย สิ่งตี้คนโทสะจริตชอบ ก็เป๋นสิ่งตี้ส่อเถิงความโวยต่างๆ จะเป๋นของตี้มีความโวยอยู่ในตั๋ว คือสิ่งตี้จูงใจ๋หื้อกึ๊ดโวย เขาชอบในขณะเดียวกั๋น ก็บ่ชอบในสิ่งตี้ตรงกั๋นข้าม เฮามาดูตั๋วอย่าง เฮามาดูตั๋วอย่าง สำหรับอารมณ์ของคนตี้มีจิตเป๋นโทสะจริตนี่ สิ่งตี้ชอบก็คืออย่างฮูปม้า ม้าล่น รถแข่ง สิ่งตี้บ่ชอบก็คือรถเกตถนน รถฮูปหมูเตียว สิ่งตี้ชอบของคนโทสะจริตก็คือลมปั๊ดแฮงๆ เกิดพายุ พายุแฮงๆ ปั๊ดอะหยังปิ๋ววื่นๆ เนี่ย นะ ความบ่ชอบก็คือคนบ่ชอบ โทสะจริตคือความนิ่ง บ่ชอบนิ่ง อะหยังตี้เป๋นคลื่นกระทบฝั่งแฮงๆ ฝนตกซ่า ซ่า ซ่า สิ่งตี้บ่ชอบคืออะหยังตี้มันนิ่ง น้ำนิ่งอยู่กับตี้นี่บ่ชอบ คนโทสะจริตก็ชอบหันอะหยังตี้มัน เปิ้นตุ๊บตึกกา เปิ้นเตอะหยังกา มันตึกมันพังถล่ม อย่างตึกเวิลด์เทรดเซ็นเตอร์ตี้เขา ตาลิบันเอาเครื่องบินจนเนี่ย คนโทสะจริตจะชอบ แต่คนโทสะจริตบ่ชอบคือก๋านแป๋งอะหยังจ๊าๆ เติบโตล่าช้า นะ โทสะจริตชอบผ้าตี้ฉีกขาด แล้วก็บ่ชอบแผ่นดินตี้ราบเรียบ โทสะจริตชอบศาสตราวุธ บ่ชอบสิ่งตี้อ่อนแอ โทสะจริตชอบจังหวะเพลงตี้โวยฮ้อน แล้วก็บ่ชอบจังหวะตี้ยืดยาด โทสะจริตชอบผ่อไฟตี้ลุกลาม แล้วก็บ่ชอบความเงียบเหงา คนโทสะจริตนี่ชอบหนังตี้บู๊ล้างผลาญโลดโผน ศรัทธาญาติโยม แล้วก็บ่ชอบหนังตี้เป๋นหนังละครชีวิตอย่างหมู่นี้เนี่ย ศรัทธาญาติโยม อันนี้บ่งบอกเถิงอารมณ์ของจิตคนตี้มีโทสะจริต ญาติโยมท่านผู้ฟัง เมื่อได้ฟังแล้วก็คงจะผ่อหันแล้วว่า อารมณ์ตี้คนโทสะจริตชอบเนี่ย มันจะแฝงความโวยไว้อยู่ ถ้าท่านตังหลายจะจัดห้องพักรับรองคนราคะจริต ก็คือประดับตกแต่งหื้อสวยงามด้วยภาพดอกไม้ ภาพวิว เนาะ เป๋นก๋านสมควร แต่ถ้าจะหื้อเป๋นตี้ปอใจ๋กับคนโทสะจริตนี่ ก็จะต้องเอาภาพหมู่นั้นออกเหีย เนี่ย เอาภาพแสดงเถิงความโลดโผน ความโวย เอามาประดับ แม่ทัพนายกอง ก๋านออกสงคราม เป๋นหนังเสือ เป๋นเขางัว เขาควาย เนี่ย อะหยังตี้มันดุร้าย เนี่ย ศรัทธาญาติโยมเป๋นคนโทสะจริตเนาะ เอ้า ผ่อเวลาแล้วก็เวลา บ่าเดี่ยวนี้ค้างแถม 2 นาทีจะ 4 โมง 45 เอาไว้ถ้าวันพูกตันก็จะมาอู้วันพูก เรื่องต่อๆ ไป เอาเวลาว่าเนาะ อยู่กั๋นมานี่จะได้ 2 ชั่วโมงละ ญาติโยมตังหลาย นั่งตี้เก่านะเนี่ย จะเตียวก็เตียวเหียน้อย แต่ญาติโยมนี่นอนพ่องก็หลับไปแล้วก็มีเนี่ย เอ้า ก็เดี๋ยว ถ้าว่านี้อาตมาช่วงตี 5 เกิ่ง ถ้าสามารถต่อสัญญาณไปตี้ท่านสมชาติได้ ก็จะนิมนต์ท่านคั่นรายก๋านเนาะ แหมเกิ่งชั่วโมง อาตมาเข้ารายก๋านตี 5 เนี่ยก็เอาละ ช่วงตี 5 ไปก็คงจะมีข่าวสารงานบุญได้ประชาสัมพันธ์ เพราะว่ามีสถานีรับสัญญาณเพิ่มเติมเข้ามา ช่วงตี 5 ปู้นก่อนเนาะ เอาละ ช่วงนี้ญาติโยมจะอู้จ๋าก็เปลี่ยนบรรยากาศ 15 นาที จะโทรเข้ามาแจ้งผลก๋านฮับฟัง ถามปัญหา สนทนา ก็ขอเจริญปอน เปลี่ยนบรรยากาศ ก็เดี๋ยวอาตมาจะเหงาหลับละ จะหลับแล้วก็เดี๋ยวชั่วโมงตี้ 3 นี่บ่ไหวละ ได้เปิดเทปธรรมะหื้อฟังไปเลยอะเนาะ อ้าว ใผจะอู้จ๋าก็ขอเจริญปอน อยู่ตี้ไหนตังใด แจ้งผลก๋านฮับฟังเข้ามาตี้หมายเลข 099 8366 322 อ้าว 099 8366 322 เจริญปอน อ้าว จากตี้ไหน อู้ดังแถมหน้อย บ้านนันทาราม อำเภอฝาง นันทาราม เมืองฝาง เข้าใจ๋ ม่วนเรื่องหยัง เข้าใจ๋เรื่องหยัง ก็มีหลายอย่างนะ เข้าใจ๋เรื่องหยัง แต่ว่ายังโยมไม่มี มีชีวิตของโยมอยู่ตี้ท่านกล่าวมา โยมจะอยู่ของโยม อยู่ในบ้าน โยมบ่ล่ำออกบ้าน จะอยู่บ้าน ถ้าทำงานบ้านเสร็จโยมก็ทำความสะอาดอย่างเสร็จ โยมก็ทำกับข้าวกับสวน แล้วก็อ่านหนังสือธรรมะ อย่างฟังธรรมะ แล้วก็อีกอย่างนึ่ง มันจะมีคนตี้จริตบ่เหมือนกั๋น เวลาโยมไปวัด โยมจะชอบไปทำความสะอาดแล้วมาทีหลังหมู่ หรือว่าไปตำหนัก อีกมาจะมีคนสุจริต บางคนบ่เหมือนเปิ้น จะชอบ มันลกผักเฮาขว้าง เอาหญ้าใส่ของ เอาหยังใส่ เอาหอยมาจูบ เอาหยัง มันก็ได้ เอ๊ะ เฮาว่าฟังท่านอู้ธรรมะเรื่องนี้ก็ เออ แต่เนาะ คนเฮาบ่เหมือนกั๋น แต่เฮาทำเนี่ย เฮาทำถือว่าเฮาเกิดมาพบนี้ชาตินี้ เฮาพยายามทำแต่ความดี โยมนี่บ่ฆ่าสัตว์ตัดชีวิตตั้งแต่ถือศีลกินเจมาตั้งแต่อายุ 45 โยมก็คิดว่าทำหื้อป้อหื้อแม่ หื้อปี้หื้อน้อง แล้วก็ทำหื้อตั๋วเอง แล้วก็คือถวายองค์พระสัมมาสัมพุทธเจ้า เฮาก็มีความสุขของเฮาอะท่าน แค่ฟังท่านเขาทุกๆ องค์ทุกองค์ฟังตึงวันอะ โยมก็น้ำต๋าซึมเลย เพราะว่าถ้าโยมบ่มีบุญวันนี้ โยมก็จะบ่ได้ยินท่านเขาละ ผมได้ไปหันหน้าท่านเขา บ่ได้ปะกั๋น ด้วยบุญด้วยกุศลอะหยังก็บ่ฮู้เนาะ คงจะเป๋นไปได้ก็มาก็ฮู้ว่า โยมก็ภูมิใจ๋เจ้า กราบไหว้สาเจ้า สาธุ สาธุ โมทนา นันตาราม เมืองฝาง สายต่อไป 099 8366 322 อ้าว ยังมีคนฟัง ยังมีคนติดต๋ามตั้งแต่เจ๊ามาละกา กาว่าตื่นมาจับปอดีเวลานี้ ฟังตั้งแต่เจ๊าก็ว่ากำลังมาไหลมาจับ ก็เจริญปอนโทรเข้ามาตี้หมายเลข 0998366322 เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู จากเวียงป่าเป้าเจ้า อ้าว เวียงป่าเป้า ว่าจะใด เจ้า แม่กันธนีเจ้า แม่ชีกันธนี ฟังอยู่ เจ้า ฟังอยู่เจ้า ฟังชัดดีเนาะ เจ้า ชัดดีอยู่เจ้า พ่อมีสาระดีเจ้า อนุโมทนา ปฏิบัติตามอยู่ เจ้า สาธุ สาธุเจ้า เน้อ เวียงป่าเป้า แม่ชีกันธนี ม่อนจอมพอ เจริญปอน ไหว้สาเจ้า นี่แม่จันตี บ้านมะกอก ใก้ อยู่ใก้กับป่าตากผ้านะเจ้า เน็ตวันนี้ตื่น มันตื่นค่อย ตื่นเจ๊าจ้าหรือตึงวันไปหน่อย ได้ยินหน่อยเดียว นี่ก็ดีแก ดีแน่ เน็ตตัวนี้ฟังเปิ้นอู้ถูกต้องหมดเลยเจ้า ทำตัวอั้นนะ ให้เขาได้ประโยชน์อะ เพราะว่าฟังตุ๊เจ้าเทศน์หลาย เขาได้ความฮู้นัก อยู่บ้าน เอาไปตังนอกมันก็มีโควิดเนาะ แล้วเฮาก็เฒ่าแล้ว เยียะ เฮาก็อายุหลายแล้ว อยู่บ้านพักผ่อน ก็ทำกิจการบ้านนะ อย่างเปิ้นว่า ไผว่าขี้คร้านก็จ่างนี่เนาะ ก็อีกเนาะ โมทนา เจ้า เจ้า ไหว้สาเจ้า บ้านบางกอกป่าซาง เจริญปอน ไหว้สาเจ้า ฟังตั้ง 3 โมงแล้วเจ้า อ้าว แม่จรูน แม่จรูน เอาอู้ไปเลยแม่ อู้ไปเลย ฟังตั้ง 3 โมงแล้วนะเจ้า ไหว้พระโตย โมทนา เจริญปอน โทรจากไหน อ๋อเจ้า ไหว้สาเจ้า โทรจากต้าโจ้กเจ้า อ๋อ เจ้า ต้าโจ้ก แม่หลวง ปัน แก่ได้ฟังตะกี้นี่ เออ เยียะใด เจ้า ก่ำลังตื่นก่ะ เจ้า ก่ำลังลุกมา อยากก่ำลังฟังได้จะ 4-5 นาทีนี่เจ้า เออ เป๋นหยัง ก็ได้ก้อยฟัง เจ้า ช่วง 5 โมงเอาก็ได้ เจ้า ฟังนะเจ้า โมทนา หื้อก๋ำลังใจ๋นะเจ้า สาธุ เปิ้นก็ทำงานเนาะ ลุกเจ๊าลุกหยังก็บ่ว่ากั๋น แล้วแต่อันนี้นะ เอาความสะดวก ญาติโยมว่า เจริญปอน นมัสการเจ้า โทรจากไหน เจ้า แม่โทรตี้วัดถุงเหรอ แม่คอง แม่แก้ว สันป่าตอง อ๋อ แม่คอง สันป่าตอง ฟังสถานีไหน เองก็เจ้า ฟังสถานีไหน ฟังคลื่นสถานีอะหยัง ฟังอันเตี้ยนบ่อหลวง อ๋อ โฮงงัวเนาะ แดนดินถิ่นล้านนา ชัดเจนดีเนาะ เจนดี ฟังแล้วเป๋นอย่างใดพ่อง ม่วนใจ๋ เข้าใจ๋ ดี ดี ฟังธรรมก็ได้ดีใจ๋ เออ ดีแล้ว เดี๋ยวก็ฟังกั๋นไปแถมชั่วโมงตี้สอง เจ้า อนุโมทนา สาธุ อันนี้อยู่แม่คอง แม่คองสันป่าตอง 0998366322 เอ้า โทรมา วันนี้ปลอดภัยเนี่ย วันนี้บ่มีคนโทรมาก่อนเวลา เออ อาจจะเจ๊าอยู่กะ ดีนะ ญาติโยมเขาเคารพกฎระเบียบนักขึ้น เจริญปอน ไหว้สาเจ้าท่านพระครู แม่สาวรรณ ไชยปราการเจ้า ฟังอยู่เจ้า ชัดเจนเจ้า ฟังสถานีหยัง ทางพระบาทอุดมเจ้า ฝนตก ฟังตลอดนะเจ้า เมืองฝางปู้นฝนตกก่อ ตะวาวันซืน เจ้า ฝนตกเจ้า แต่ว่าเมื่อเจ๊าไปได้ฟังสักกำ ฟ้าฮ้องเจ้า เออ ฟ้าฮ้องกะ เจ้า ฟังจากโทรศัพท์ก็ฟ้าฮ้อง บ่ได้สักอย่างเจ้า เจ้า ไหว้สานะเจ้า โมทนา เป๋นก๋ำลังใจ๋หื้อทุกๆ ต๋นเลยเจ้า ชัยปราการ ชัยปราการเมืองฝาง เจริญปอน ไหว้สาเจ้า หรี่วิทยุเหียน้อย เจ้า โทรจากไหน โทรจากเหล่าแมวเจ้า ตุ๊ลุง เหล่าแมวนี่มันใด เจ้า เหล่าแมว บ้านโรงทานนี่เจ้า เวียงหนองล่องเอ้ยเนาะ ฮะ ลูกเจ้าเหมือนกั๋นนี่ โอ้ อ๋อ เจ้า ก็ตื่นมาก็ดีแม่เฒ่าแล้วเนาะตุ๊ลุงเนาะ อายุเต้าใด ลูกคนนี้อย่างเงี้ยจ้ะ โยมลูกก็บ่ได้นอนฟังแม่ตวยจ้ะ แม่อายุเต้าใดอะ 92 แล้วเจ้า โอ้ แล้วอันคนโทรนี่เหรอ ลูกเนาะ คนโทรนี่ เจ้า ฮะ ก๋ำลัง 50 เจ้าตุ๊ลุง อ๋อ เฝ้าแม่ฟังรายก๋านธรรมะไปตวยเป๋นกู้เนาะ เจ้า เออ ดีละเนอะ เจ้า ได้อยู่กั๋นไปแถมชั่วโมง เจ้า สาธุ โมทนา สาธุเจ้า เฮาจะฟังเพลงก็บ่ม่วน ผ่อทีวีก็บางทีหันข่าวหันหยังก็เครียดนี่นะ ก็แม่เจ้าอย่างเงี้ยเป๋นเวลาเหมาะก่อนออกบ้านนี่ แม่เจ้าอย่างอี้นี่ เฮาอยู่บ้านกั๋นหรอ อ้อ คนฟังนัก ถ้าขวายนี่เปิ้นไปทำงานกั๋น แม่เจ้านี่มันโล่งดี เจ้าๆ อย่างเงี้ย สมองก็โล่งดี ม่วน เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย แม่โฮงละปูนเน่อ ติดต๋ามต้านพระครูตลอดละ แล้วก็บ่ได้โทรบ่ได้เจ้า ฟังเมื่อเจ๊าเนี่ย อากาศ โอ้ มันโล่งดี ชัดเจนดีเน่อต้านพระครู คลื่น 98.75 วัดห้วยตองสักเนี่ยเจ้า ชัดเจนดีเน่อเจ้า โมทนาบุญ เจ้า แม่ กราบไหว้สา สุแก้ว สาธุ สาธุเจ้า ศิลาพร บ้านศิลาพรนี่บ้านโฮงปู้น ศิลาพรศรีเตี้ยเนี่ย เป๋นศรัทธาศรีเตี้ย วัดศรีเตี้ยหลวง วัดหลวงศรีเตี้ย ครูบาสุรินทร์ สุรินทร์ สุรินโท เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตังใด สบเตี้ยเจ้า อ๋อ สบเตี้ย จอมตอง เจ้า ฟังอยู่เน่อ ฟังตลอดเวลาเลย เออ ฟังคลื่นห้วยตองสักนี่เนาะ เจ้า ฟังคลื่นห้วยตองสัก เออ ดีละ เจ้า อนุโมทนาบุญตวยเน่อแม่เน่อ เจ้า อยู่ดีมีสุข สาธุ สาธุ เจริญปอน กราบนมัสก๋านตุ๊ลุงเจ้า อ้าว โทรจากตี้ไหน ฟังอยู่เน่อ ฟังจากตังใด ป่าตึงหลวงปู่หล้าเจ้า อ๋อ ตุ๊ลุง ป่าตึงปู้นก่อน โอ้ เจ้า สันก๋ำแปงแม่ออนปู้นน่ะ เจ้า อ๋อ ฟังตึงวันกา ฮะ เจ้า ชัดเจนดีเนาะ ตุ๊ลุง เออ ฟังมาเมินละกา เจ้า เมินแต่บ่ได้โทรตุ๊ลุง เออ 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 โทรมาพ่องกั๋นเน่อ ฟังทุกรูปทุกองค์เนาะตุ๊ลุง ฟังกั๋นหลายก็ตังปู้น กราบนมัสก๋านเนาะตุ๊ลุง โอ้ ยินดีเน่อ เจ้า ยินดี หลวงปู่หล้าป่าตึงวะ ฟังกั๋นเมินแล้ว ดีกา ไหว้สาเจ้า เจริญปอน เจ้า แม่บัวคำ แม่งอน ขี้เหล็กฝางเจ้า แม่มาว เจ้า แม่งอนเนี่ย อ๋อ แม่งอน เจ้า แม่งอนขี้เหล็กฝางเจ้า แม่งอนฝาง แม่บัวคำ แม่บัวคำ อ๋อ ฟังชัดเจนดีกา เจ้า ชัดเจน มาฟังทุกคืนเจ้า ฟังทุกคืนเลยเนาะ เจ๊ามาก็ได้ฟังม่วน มีสถานีพระบาทอุดม ตี 3 ก็ฟังแล้วเจ้า วันตี้ 22 วุ้นไปปะกั๋น ตี้วัดพระบาทอุดม เจ้า เนาะ จะไป เออ เจ้า โมทนา ปีแล้วก็ไป โอ้ ดีแล้ว ปีแล้วก็ไป อาตมาจะไปเทศน์ต๋อนบ่าย ก่อนตี้เปิ้นจะทำบุญทักษิณา นะ 0998366322 อาจจะเป๋นเมื่อคืนกา อย่างใดกา ก็เดี๋ยวสอบถามเวลาหลวงพ่อดีๆ แหมกำก่อน เอา รับสาย เจริญปอน กราบไหว้สาเจ้าท่านพระครู อ้าว อันนี้ เจ้า หนองบัวสมุทรปราการเจ้า ฟังอยู่เจ้า ชัดเจนดีเน่อ ฟังจากพระบาทอุดมเจ้า แม่สีทอนเนาะ เจ้า แม่สีทอน สาธุ สาธุเจ้า สาธุ หนองบัว ชัยปราการ แหมสองท่านสุดท้าย เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า โทรจากตี้ไหน แม่แดงขนมเส้นบ้านไหลแก้วเจ้า แม่แดงขนมเส้นไหลแก้วบ้านโฮ่งอะ เจ้า แม่นละเจ้า บ้านลุงอิงอะเจ้า โอ้ บ่ล้ำได้โทรหาเนาะ เจ้า ฟัง ฟังตี้เจ้าอะเจ้า ได้ยินชัดดีก่อ เจ้า ได้ยินถี่ก่อแม่ ชัดเจนมากเลยเจ้า ห้วยตองสักนี่นะ เจ้า ชัดเจนดีเจ้า แม่แดงขนมเส้น ไหว้สาเจ้า โมทนา หาโอกาสไปแอ่วดอยนางแก้วสักวันเน่อ ไปตวยป้อเสอิง ไปวันตี้ 13 ก็ได้เหรอ วันติ๊ดอะ อาตมาตึงอยู่หั้นวันค่ำ ถ้าว่าเปิ้นแล้วงานวันตี้ 20 มีนาไปแล้วจะง่อมละนะ ดักปิ้งละเน่อ เดือนหน้านี่ มีนานี่นะ เนี่ย เมื่อมีโอกาสเฮาก็ไป ทำไป ญาติโยมตังหลาย เจริญปอน ไหว้สาเจ้า สายสุดท้าย แม่ฟอง บุญร้อน เป็นหยังฟังอยู่เน่อ แม่ฟองแจ้ห่ม อี้ ปงดอน อี้เนาะ เจ้า เจ้า แม่ฟองฟังสถานีหยัง ลำปางปุ้น อันนี้ 104.5 เจ้า อ๋อ 104 พดไปแถวบ้านแม่ฟองปุ้นก่อนลูกนี่เนาะ แม่ฟังสถานี อันก็ อันก็ฟังดอยหมอก เออ เออ ดอยหมอกนี่เมื่อคืนก่ะ เจ้า ดอยหมอกกับอันนี้ฟ้าเดียวกั๋น เออ ยินดีเน่อ เจ้า สาธุ ก็เอาเตื้ออี้ก่อน ตึกแม่ฟอง แม่ฟองแจ้ห่ม อันนี้เป๋นสายสุดท้าย เออ อินดูเปิ้นนะ ปอจะปิดโทรศัพท์ละ บุญมานี่อยู่ สายตี้ 16 ก็เดี๋ยวจะพักเข้ารายก๋านแถมช่วงนึ่ง ไหว้สาเจ้าท่านพระครู โทรจากไหน อ๋อ แม่ศรีต้นเพิ่งสวัสดี ฟังตลอดด้วยกัน เออ แม่ศรีต้นเพิ่ง เจ้า เมินแล้วบ่ได้ยินแต่แม่ศรีแต่ อันฟังตลอดเจ้าท่านพระครู แล้วก็บ่ได้โทรหาเจ้า เออ โทรพ่อง สายเปิ้นนักมาเจ้าเนาะ เจ้า สายเปิ้นนักเนาะ ติดไหนฮะ ก็มาเหียวันสองวันก็ได้นะ เน่อ เจ้า เจ้า อันจะถามหา โอ้ ดอยนางแก้ว ดอยนางแก้วมันแล้วนี่เจ้าก็ไปแล้ว เออ แม่ก็ไปแล้วเจ้า โอ้ เปิ้นจะดีแล้วละ แม่ไปแอ่วเน่อ เปิ้นจะได้ยกฉัตรแล้วนะ เจ้า เจ้า ไปตรง สาธุ ไปตรงข้างมันประสิทธิ์นะกะเจ้า อ๋อ เออ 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 อนุโมทนา สร้างประสิทธิ์ให้เป๋นหลานนะเจ้า พระครู อ๋อ วัดไหน วัดไหน วัดต้นเพิ่งเจ้า อ๋อ ต้นเพิ่งสารภีอะ เจ้า เตื้อนี้ก็จวนเปิ้นไปแอ่วแหมกะ จวนเปิ้นไปแอ่วแหม เจ้า ก็ต๋อนยกฉัตรปะเนาะ โมทนา เอาละ ขออนุญาต ขออนุญาตก่อนเนาะ เพราะบ่าเดี่ยวนี้มัน 5 โมงแล้วเนี่ย สถานีเมืองน่าน สถานีเวียงป่าเป้านี่เปิ้นก็ตัดเข้าสัญญาณของเปิ้นละ แต่อาตมายังบ่ได้เกริ่นเข้ารายก๋านเตื้อ ก็ขออนุญาตได้ทวนสายก่อนเนาะ แล้ววันก๋าน เออ บุญมายุ่นๆ แหมแล้ว ปิดโทรศัพท์บ่ตันนะ เอ้า มา อินดู แก้ว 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 ฮะ แม่แก้ว แก้วไหน แม่แก้วของเปาหมู่ตี้ 7 เจ้า อ๋อ แม่แก้ว อ้าว ฟังตึงว่าลังโทรบ่ตันเปิ้นเจ้า เออ เออ ติดแล้วเหรอ เออ ฟังไปตึงวันเน่อ เออ โมทนา ฟังตึงว่าลังฟังบ่ตัน โทรบ่ตันเนี่ย เอาละ ปิดโทรศัพท์ก่อน เออ ปิดแล้ว เออ อินดูเปิ้นเนาะ สายตี้นึ่ง นันตรามเมืองฝาง สายตี้สอง เวียงป่าเป้า แม่ชีกันธนี สายตี้สาม แม่จันทร์ศรี บ้านบ่ากอก ป่าซาง สายตี้สี่ แม่จรูน ปกปิงเมือง แต่ว่าเปิ้นไปตานโต๊ะ 1,900 บาท ป้อไพบูลย์ แม่จรูน ปกปิงเมือง แต่ว่าเปิ้นไปตาน โอ้ แต่ว่าอาตมาก็อยู่หั้น ปิ๊กมาวัดเป๋าค่ำอะ มาเถิงวัด 5 โมงเกิ่ง ออกวัดไป 7 โมง 8 โมง ตุ๊ลุงไปตวย ต้านชัยวัฒน์ไปตวย ก็ ทวานี้ไปเทปูน ไปเทอันห้องตี้เฮาต่อเติมตังหลัง มุงแล้วละ วันนี้เทแหมวันสองวันก็คงจะปูกระเบื้อง ก็อย่างใดอย่างใดจะหื้อตันวันตี้ 14 ประมาณวันตี้ 12 นี่ก็แล้วละเนาะ ได้ใจ๋ละ ได้ขนครัวเข้าใส่ วันตี้เฮาตานแล้วเนี่ยนะ แล้วก็แม่หลวงปันต้าโจก สายตี้ 5 สายตี้ 6 แม่ข่องสันป่าตอง สายตี้ 7 แม่สวรักษ์ ชัยปราการ สายตี้ 8 เหล่าแมว สายตี้ 9 แม่สุแก้ว ศิลาพร บ้านโฮ่ง 10 สบเตี๊ยะ 11 ป่าตึง หลวงปู่ล่า แล้วก็ 12 แม่งอน แม่งอนอยู่เมืองฝาง 13 หนองบัว ชัยปราการ 14 แม่แดง ข้าวหนมเส้น บ้านไหลแก้ว 15 แจ้ห่ม แม่ฟองปงดอน 16 ก็แม่ศรีต้นเผิ้งเนาะ ต้นเผิ้งสารภี แล้วก็ 17 อันนี้เป๋นว่าอยู่อันขวงเปานี่บ่ได้ แม่แก้วหมู่ 11 ขวงเปา ก็อนุโมทนาตึง 16 17 สาย โทรบ่ตันจะไปน้อยใจ๋ เอาไปช่วงตี้สอง ต๋อนนี้เดี๋ยวจะเข้ารายก๋านเหียกำก่อน แล้วก็วันก๋าน วันก๋านเมื่อคืนนี้ต๋ามปกติญาติโยมจะได้ฟังเณรลักษณ์ แล้วอาตมาภาพจะเข้ารายก๋านสองติ๊ดนะ ในวันก๋านเมื่อคืน คือวันตี้ 8 แล้วก็วันตี้ 15 ส่วนวันปุ๊ดก็จะเข้ารายก๋านอยู่ วันปุ๊ดตี้ 9 เมื่อคืน แล้วก็วันตี้ 16 กับวันตี้ 23 นี่ก็จะถวายเวลาต้านเจ้าคุณพระสุวรรณเมธี ถ้าต้านเจ้าคุณเปิ้นสะดวก ถ้าเปิ้นบ่สะดวกอาตมาก็จะจัดรายก๋านเหมือนเดิม เป๋นจาใด วันก๋านเถิงจะเข้ารายก๋านแตนเณรลักษณ์ก็ นิมนต์สามเณรลักษณ์เปิ้นได้พักอยู่ 2 อาทิตย์ เป๋นจาใดเถิงพัก 2 อาทิตย์ ก็เพราะว่าเณรลักษณ์ก็จะต้องมาตวยเจเจ เจเจนี่ก็บ่าเดี่ยวนี้เฮาก็หื้อพักก่อน 2 อาทิตย์ เพราะอะหยัง เพราะว่าเก่งเรื่องโควิดเนาะ เรื่องโควิด เพราะว่าบ่าเดี่ยวนี้ก็อะหยังหลายๆ อย่างเนาะ มันบ่เอื้อ เจเจนี่เป๋นคนไป ปั่นรถถีบไป เมื่อวี่เมื่อวัน ถ้าไปตี้เณรลักษณ์ก็กั๋วจะไป ไปฮู้จาใดมันบ่แน่ของอย่างอี้เนาะ จะไปแพร่ตังสันเหมือง ไปตังเวียงหนองล่องยุ่งหะมะ มาตังวัดก็เดี๋ยวมานั่งในห้องส่ง คนจัดก็จะยุ่งหะมะ บ่ใจ้ติดนะ ใผก็บ่ติด เณรลักษณ์ก็บ่ติด แล้วก็เจเจก็บ่ติด แต่ว่าห่างก่อน ห่างกั๋นก่อน ห่างสถานี ห่างอะหยังหลายๆ อย่างก่อน สักประมาณ 2 อาทิตย์เนาะ หลังมาฆบูชาก็ก้อยปิ๊กมา จัดรายก๋านแถม อันนี้ก็แจ้งผู้ฟัง ผู้ตี้ฟังรายก๋านเณรลักษณ์เมื่อคืน อาตมาก็จะเข้ารายก๋านประคับประคองเวลา อาจจะสลับกับตุ๊ลุงยองตวยเนาะ เอาละ ญาติโยมต้านตังหลาย ขออนุญาตได้นำเข้าสู่รายก๋านช่วง 5 โมงเถิง 6 โมงแถมชั่วโมง อาตมาขออนุญาตได้ไปเติมน้ำอุ่นก่อน ก็เดี๋ยวปิ๊กมา ฟั่งลายนี้ไปไหนเต๊อะเน่อ ช่วงตี้สองนี้จะเล่านิทานธรรมะ เล่าชาดกหื้อฟัง เวลาตี้เหลือก็จะประกาศข่าวสารงานบุญ ประกาศงานบุญแล้วก็ถ้าปอมีเวลาก็ ถ้าติดต่อต้านสมชาติได้ก็จะนิมนต์ ถ้าติดต่อบ่ได้ก็อาตมาก็ ฮังเวลาไว้สุดท้ายเหมือนเดียวกั๋น 15 นาทีสุดท้าย หื้อญาติโยมโทรมา แต่ต๋อนนี้ขอพักเข้ารายก๋านในช่วงตี 5 กำก่อน เข้าสู่ชั่วโมงตี้สามเนาะ